ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެމެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމެދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަންސް އޮފީހުގެ މެންޑޭޓާ އެ އޮފީހުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަން އޮފީހުގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކުރުމަށްޓަކާ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ އެ އޮފީހުގެ އޮމްބަޑްސްޕާސަން ޖިހާދާ އަނީސް. ދެން އަޅުމެންނާއެކު މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އިންތިގާލީ އިންސާފުގެ އޮފީހުގެ އޮމްބަޑްސްޕާސަން މަރިޔަމް ލައިޒާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމް ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ އަޅުމެންގެ ޓީމު ފަރާތުން ދެ ބޭފުޅުން ވެސް ޝުކުރު އަދާކޮށްލަން އިނގޭތޯ. އަން ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަހާލާނީ ހާއްސަކޮށް އިންތިގާލީ އިންސާފުގެ މި އޮފީހަކީ، އޮމްބަޑްސްޕާސަން އޮފީހަކީ މި އަޅުމެން ހަމަ ވަރަށް އާ ނަމެއް ދެއްތޯ، ވަރަށް ދާދި ފަހުން އުފެދިގެން އައި މުއައްސަސާއެއް ކަމަށް ވުމާއެކު، ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަޅުގަނޑު އަހާލާ ހިތްވަނީ، އިންތިގާލީ އިންސާފަކީ ކޮބާތޯއޭ އަދި މި މުހިއްމުވާ ސަބަބުތަކަކީ ކޮބާތޯއޭ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ، ޝުކުރިއްޔާ ހަމަ. އިންތިގާލީ އިންސާފަކީ މި ނިޒާމީ ސިފައިގަ ރޭވިގެން، ދައުލަތުގެ މުއައްސަސާތަކުގެ ތެރޭގަ ހިނގާފަހުރި އިންސާނީ ހައްގުތަކާ އަސާސީ މިނިވަންކަމާ ހިލާފު އަމަލުތައް ތަހުގީގުކޮށް، މިކަންތައްތަކަށް ހައްލެއް ހޯދުމަށްޓަކާ މިހާރު ގާއިމް ކުރެވިފަހުރި އެގްޒިސްޓިން މުއައްސަސާތަކުގެ ރޯލެއް ނެތި، ގާނޫނަކުން، އެއީ އިންތިގާލީ އިންސާފުގެ ގާނޫނުން އައިސްފާ ނިޒާމެއް އިނގޭތޯ، ގެނެސްދީފާ ނިޒާމެއް. ދެން ރާއްޖެ ބަލާއިރު، މިފަދަ އޮފީހެއް މުހިއްމުވާ އާދެ، ސަބަބުތަކަކީ ކޮބާ؟ ރާއްޖެ މިފަދަ އޮފީހެއް މުހިއްމުވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ މި ގާނޫނުގައި އެބަހުރި މި ގާނޫނަކީ 1 ޖެނުއަރީ 1953 ވަނަ އަހަރުން ފެށިގެން 2018 ވަނަ އަހަރާ ހަމަޔަށް ހިނގާފަހުރި ކަންތައްތަކެއް ތަހުގީގު ކުރުމަށް މި އުފެދުނު މުއައްސަސާއެއް މި މުއައްސަސާއަކީ. ދެން 1 ޖެނުއަރީ 1953ކުން ފެށިގެން މި ތާރީހަކީ ވެސް ރާއްޖޭގެ ތާރީހުގަ ވަރަށް މުހިއްމު ތާރީހެއް. ދެން ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގާދިޔަ. ދެން އޭގެ ފަހުން ވެސް ހަމަ ދިވެހިރާއްޖޭގެ ތާރީހުގަ އަދި ގިނަ ކަންތައްތަކެއް ހިނގާފަ އެބަހުރި. އެހެންމަ އެކަ ބައެއް ފަރާތްތަކުން އެބަ ދެކޭ މިހެން ހިނގާފަހުރި ކަންތައްތަކަށް މި އިންސާފެއް ނުލިބި ވާކަމަށް. ދެން އަދި މި ހިނގާފަހުރި ކަންތައްތަކާ ބެހޭ ގޮތުން އަނެއްހެން ތަފާތު ގޮތްގޮތަށް ވެސް އެބަ ވާހަކަ ދެކެވޭ. އެހެންމަ މި ގާނޫނުގެ އަލީގަ އަޅުންމެންގެ މުއައްސަސާގެ އަލީގަ މިހެން ހިނގާފަހުރި ކަންތައްތަކަށް އިންސާފް ހޯދަދިނުން އަދި ހިނގާފަވާ ރަނގަޅު ގޮތް މި އަންގައިދިނުމަށްޓަކާ މި ނިޒާމެއްގެ މުހިއްމުކަން މި އައީ އިނގޭތޯ. ދެން ރާއްޖެ މި އާ ކަމަކަށް ވީނަމަވެސް އަޅުމެން ހަމަ ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކުގަ ހާއްސަކޮށް ކުރިއަރާފަހުރި ބައެއް ގައުމުތަކަށް ބަލާލާއިރުވެސް ހަމަ މިކަމަކީ މި ވަރަށް ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދެވޭ މަސައްކަތެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރަނީ. ކިހިނެއްތޯ، ދުނިޔޭގެ މި ހާލަތަށް ބަލާއިރު، ދުނިޔޭގެ ގައުމުތަކަށް ބަލާއިރު އިންތިގާލީ އިންސާފްގެ މި ގާއިމް ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތައް ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ އިންތިގާލީ އިންސާފުގެ މި އެކި އެކި ނިޒާމްތަކަކީ ހަމަ އެހެން ބޭރު ގައުމުތަކުގަ ހަމަ ތަންކޮޅެއް ކުރިން ސުރެން ވެސް ގާއިމް ވެފަ ހުރި ކަންތައްތައް. އެގޮތުން ދުނިޔޭގެ އެހެން ބައެއް ގައުމުތަކުގަ ހަމަ މިގޮތަށް ނިޒާމީ ސިފައެއްގަ ހިނގާފަވާ އިންސާނީ ހައްގުތަކާ ހިލާފު އަމަލުތަކަށް އިންސާފު ހޯދަދިނުމަށްޓަކާ އެބަހުރި އިންތިގާލީ އިންސާފުގެ އެކި އެކި މޮޑެލްތައް ބޭނުން ކުރެވިފަ. އެގޮތުން ދެކުނު އެފްރިކާގަ ގެންގުޅުނު ނަސްލީ ތަފާތުކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން ހިންގުނު ބައެއް އިންސާނީ ހައްގުތަކާ ހިލާފު އަމަލުތައް ބެލުމަށްޓަކާ އެ ގައުމުގަ 1994ގަ އެބަހުރި ޓްރުތް އެންޑް ރިކޮންސިލިއޭޝަން ކޮމިޝަން ކިޔާފަ އަނެއް ހަމަ މިކަހަލަ އޮފީހެއް ގާއިމްވެފަ. ދެން އޭގެ އިތުރުން ކެނެޑާގަ އިނގޭތޯ އަނެއް 1800ން ފެށިގެން 1996އާ ހިސާބަށް މި ގެންދެވުނު ކެނެޑާގެ ކުރިއަށް ދިޔަ އިންޑިއާގެ ރެސިޑެންޝަލް ސްކޫލްތައް އިނގޭތޯ. އެ ސްކޫލްތަކުގެ ސަބަބުން ގެއްލުން ލިބުން ބައެއް ފަރާތްތަކަށް ރިކޮންސައިލް ކުރުމަށްޓަކާ 2006ގެ އެބަ އެ ގައުމުގަ ޓްރުތް އެންޑް ރިކޮންސައިލް ކޮމިޝަން އޮފް ކެނެޑާ ކިޔާފަ ހަމަ އެފަދަ މުއައްސަސާއެއް. ދެން ހަމަ އޭގެ އިތުރުން ޓިއުނީޝިއާގަ 1955 ވަނަ އަހަރުން ފެށިގެން 2013 ވަނަ އަހަރާ ހަމަޔަށް ހިނގާފަ އިންސާނީ ހައްގުތަކާ ހިލާފު އަމަލުތަކާ މި ކޮރަޕްޝަންގެ އަމަލުތައް ބެލުމަށްޓަކާ ބަލާ އަދި އެ ކަންކަމަށް އިންސާފު ހޯދަދިނުމަށްޓަކާ އެބަހުރި އެ ގައުމުގަ ވެސް ޓިއުނީޝިއާގެ ޓްރުތް އެންޑް ރިކޮންސިލިއޭޝަން ކޮމިޝަން ކިޔާފަ މުއައްސަސާއެއް އެކުލަވާލާފަ. ދެން އަޅުގަނޑުމެން މި ދިވެހި ރާއްޖޭގެސް މިހާރު މި ގާއިމްވެފަ ހުރި އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަންގެ އޮފީހުގެ މަސައްކަތް ވެސް ހަމަ މިކަހަލަ ގޮތަކަށް މިކަހަލަ މޮޑެލްތައް ބޭނުން ކުރެވިގެން ކުރިއަށް ގެންދެވޭނެ. އެގޮތުން އިންސާނީ ހައްގުތަކާ، އަސާސީ ހައްގުތަކާ ހިލާފަށް ހިނގާފަ ހުރި ކަންތައްތައް ތަހުގީގުކޮށް، އެކަންކަމުގެ ހަގީގަތަށް ވާސިލްވުމަށް، މައްސަލަތަކުގަ ހިމެނޭ ފަރާތްތައް ސުލްހަ ކުރުމާ، ދެން އަދި ހަމަ އޭގެ އިތުރުން ގެއްލުމުގެ ބަދަލު ދިނުމާ މިފަދަ ކަންތައްތައް ކުރިއަށް ގެންދެވިގެން ދާނެ. ދެން ފެށުމުގަސް ފާހަގަކޮށްލި ގޮތަށް މި އޮފީހަކީ މި އަޅުމެންނަށް ހަމަ ދާދި ފަހުން ވުޖޫދުވި އޮފީހެއް ދެއްތޯ. މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އެކުލަވާލެއްވި އޮފީހެއް މި އޮފީހަކީ. އެހެންކަމުން އަޅުމެންގެ މިފަހަރުގެ ޕްރޮގްރާމް ހަމަ މައިގަނޑު ގޮތެއްގަ ހާއްސަކޮށްލަން ބޭނުން ވަނީވެސް އޮމްބަޑްސްޕާސަން އޮފީހުގެ މި މަސައްކަތްތަކާ އަދި މި ތިބޭފުޅުންގެ މި މެންޑޭޓްގަ ހިމެނޭ އެކި އެކި ކަންކަމާ ގުޅޭގޮތުން އަޅުމެންގެ ބެލުންތެރިންނަށް ވީހާވެސް ފުޅާ ދާއިރާގެ މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކައި. އެގޮތުން އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލެވިދާނެތޯ މި އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަން އޮފީހުގެ މަސްއޫލިއްޔަތުތަކާ އަދި ތިބޭފުޅުންނަށް މި ގާނޫނުން ވެސް ލިބިދީފަ ހުރި ބާރުތަކަކީ ކޮބާކަން؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަޅުން ކުރިން ވެސް ފާހަގަކުރިހެން އަޅުންމެންގެ އޮފީހުގެ މަސްއޫލިއްޔަތަކީ މި 1953 ވަނަ އަހަރުން ފެށިގެން 2018 ވަނަ އަހަރާ ހަމަޔަށް ދައުލަތުގެ މުއައްސަސާގެ ތެރޭގަ ނިޒާމީ ސިފައެއްގަ ރޭވިގެން ހިނގާފަ ހުރި ކަންތައްތައް ތަހުގީގުކުރުން. އެ ކަންތައްތައް ތަހުގީގުކޮށް އަދި އެ ކަންތައްތަކުގެ ހަގީގަތާ ހަމަޔަށް ވާސިލުވުން. އަދި ހަމައެއާ އެކީގަ އަޅުންމެންނަށް މި ތަހުގީގުތަކުން ފެންނަ ކަންތައްތަކުގެ އަލީގަ މި އަނިޔާވެފަ ފަރާތްތަކަށް މި އަޅުންމެން އެހީތަކެއް ފޯރުކޮށްދޭން އެބަ ޖެހޭ. އަދި ހަމައެއާ އެކީގަ މިކަހަލަ ހާދިސާގެ ސަބަބުން މި ގެއްލުން ލިބިފަ ފަރާތްތަކެއް ވެސް އެބަ ތިބި. އެހެންވެ އެ ފަރާތްތަކަށް އަޅުންމެން މި ނިޒާމްގެ ތެރެއިން ބަދަލުތަކެއް ވެސް އެބަ ދެން. ހަމައެއާ އެކީގަ މި އަޅުންމެންނަށް ހުށަހެޅޭ މައްސަލަތަކުގެ ބާވަތުން ބައެއް މައްސަލަތަކުގެ ޖިނާއީ ދައުވާ ކުރަން ޖެހޭ. އެފަދަ މައްސަލަތަކުގަ މި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް އަޅުންމެން ފޮނުވޭ ކަހަލަ ގޮތަކަށް ގާނޫނު ބައްޓަންވެފަ މިއޮތީ. ދެން ހަމައެއާ އެކީގަ މަދަނީ މައްސަލަތަކުގަ މި ގެއްލުން ލިބިފަ މައްސަލަތަކުގަ ބަދަލު ހޯދުމުގެ މައްސަލަތައް އަޅުންމެން އެބަ އެޓާނީ ޖެނެރަލްގެ އޮފީހަށް އެބަ ފޮނުވަން. ދެން މިއާ އެކީގަ މި އަޅުގަނޑުމެންގެ މުއައްސަސާގެ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް އެއީ އަޅުގަނޑުމެންގެ ތަހުގީގުތަކުން މިސާލަކަށް މި ކަމެއް ހިނގާފަ ވަނީ މި ދައުލަތުގެ މުއައްސަސާއެއްގެ ތެރޭގަ އަމަލު ކުރަމުންދާ މި ގާނޫނަކުން ނުވަތަ އުސޫލަކުންތޯ ނުވަތަ މި ކަން ހިނގާފަ ވަނީ ދައުލަތުގެ މި މުއައްސަސާއެއްގެ އިސްވެރިއެއްގެ ސަބަބުންތޯ މި ތަހުގީގުތަކުގެ އަލީގަ އަޅުންމެން މި ކަންތައްތައް ބަލާނަން. އެ ކަންތައްތައް ބެލުމަށްފަހު މި ޖަވާބުދާރީ ކުރުމަށްޓަކާ އަޅުންމެން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރާނަން އަޅުންމެން. ދެން އަޅުންމެންގެ ހަމަ މި މަގްސަދެއް ގާނޫނުގެ ވެސް މަގްސަދެއް މި ކަންތައްތަކުގެ އަލީގަ ހަމަ މި މުއައްސަސާތައް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުންމެން ދޭންޖެހޭ އެޑްވައިސްތަކާ އަޅުންމެން ދޭންޖެހޭ ރެކޮމެންޑޭޝަންސްތައް އަޅުންމެން ދޭނަން. އަދި މި އަޅުންމެންގެ މި ދައުލަތުގެ މުއައްސަސާތަކަކީ ހަމަ ތަހުޒީބީ މުއައްސަސާތަކަށް ކަން ހެދުމަށްޓަކާ އަޅުންމެންގެ މުޖްތަމަޢަކީ ތަހުޒީބީ މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ މި ގާނޫނުގެ އެބަހުރި މި އަޅުންމެންނަށް މަތިކޮށްފާ މަސްއޫލިއްޔަތެއް. އެއީ އަޅުންމެން އެ މަސްއޫލިއްޔަތުތައް އަޅުންމެން މަސްއޫލިއްޔަތުތަކުގެ ގޮތުގަ ގާނޫނުގަ މި ކަނޑައަޅާފަ ވަނީ އިނގޭތޯ. ދެން ބާރުތަކުގެ ވާހަކަ ދެއްކީމަ އެއްވެސް ކޮންމެސް ވަރަކަށް އަޅުން ހައިލައިޓް ކޮށްލާނަން. ދެން އަޅުންމެންގެ މި ތަހުގީގު ކުރުމުގެ ތެރޭގަ އަޅުންމެންނަށް މިހާރު ހުރި އެގްޒިސްޓިން މުއައްސަސާތަކުން އަޅުންމެންނަށް އެހީތެރިކަން ހޯދޭ ގޮތަށް އަޅުންމެންގެ ގާނޫނު ބައްޓަންކޮށްފަ މިއޮތީ. އަދި ތަހުގީގަށް މީގެ އެންމެ މުހިންމު އެއްކަމަކީ އަޅުންމެންނަށް މި އަޅުންމެންގެ ތަހުގީގުތަކުން މި ހާމަވާ ކަންތައްތަކުގެ އަލީގަ އަޅުންމެންނަށް ހާޒިރު ކުރަން ޖެހޭ ފަރާތްތަކަށް މި ބަޔާން ނަގަން ޖެހޭ ފަރާތްތައް އަޅުންމެންނަށް ހާޒިރު ކުރެވޭ ގޮތަށް ގާނޫނު މި ސުވާލު ކުރުމުގެ ބާރު އަޅުންމެންނަށް ގާނޫނުން އެބަ ލިބިދީފަވޭ. ދެން އަޅުންމެންނަށް އޭގެ އިތުރަށް ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ތަޖްރިބާކާރުންގެ އެހީ އަޅުންމެންނަށް ހޯދޭ ގޮތަށް އަޅުންމެންގެ ގާނޫނު ބައްޓަން ވެފަ މިއޮތީ. ދެން އަޅުންމެންނަށް ކުރިން ދެންނެވިހެން އަޅުންމެންނަށް ހުށަހެޅޭ މައްސަލަތަކުގެ އަލީގަ ޖިނާއީ ދައުވާއެއް ކުރަން ޖެހިއްޖެ ހާލަތެއްގަ އަޅުންމެންނަށް މި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ މި ބުނާ މުއައްސަސާތަކުގެ ބާރު އަޅުންމެންނަށް ދީފަ އެބަ އިނގޭތޯ. ދެން އެއާއެކީގަ ހަމަ ރިޔާސީ ކޮމިޝަންތަކުގެ ބާރުވެސް މި ރިޔާސީ ކޮމިޝަންތަކުގެ ގާނޫނުން އެ ކޮމިޝަންތަކަށް ލިބިދީފަ ބާރުވެސް އަޅުންމެންނަށް ލިބިދީފަ އެބަ. އެހެން އޯވަރޯލްކޮށް ހަމަ ގިނަ ބާރުތަކެއް މި ގާނޫނުން އަޅުންމެންނަށް ލިބިދީފަ އަޅުންމެންގެ މަސައްކަތަށް ފަހިވާ ގޮތަށް. ދެން އަދި ގާނޫނުގެ އެހެން ކަންތައްތަކެއް ވެސް އެބަހުރި ފާހަގަކޮށްފަ. މިސާލަކަށް އަޅުންމެންނަށް އެއްބާރުލުން ނުދީފިނަމަ ކިހިނެއްތޯ ހަދާނީ؟ އޭގަވެސް އަޅުންމެން ދެން އެހެން އަޅުންމެން ހުރިހާ މައްސަލައެއްގަ އެގޮތަށް އަމަލު ކުރާނެ ވާހަކައެއް ނޫން. އެކަމަކު ޖިނާއީ ދައުވާ ކުރެވޭ ގޮތަށް މިއޮތީ ގާނޫނު ބައްޓަން ވެފަ އިނގޭތޯ. ދެން އެއާއެކީގަ ހަމަ އަޅުންމެންގެ މަސައްކަތަށް ނުފޫޒު ފޯރުވުން އެވެސް ހަމަ މި ދައުވާ ކުރެވޭ ގާނޫނުލް އުގޫބާތުގެ ދަށުން ދައުވާ ކުރެވޭ ގޮތަށް ގާނޫނު ބައްޓަން ވެފަ އޮތީ. އެހެން ފުދޭވަރެއްގެ ބޮޑެތި ބާރުތަކެއް އަޅުންމެންގެ މަސައްކަތަށް ފަހިވާ ގޮތަށް ގާނޫނު ބައްޓަން ވެފަ މިއޮތީ. އިނގޭތޯ. ދެން ފުދޭވަރަކަށް ފަހުން އުފަންވި މުއައްސަސާއެއް ކަމަށް ވުމާއެކު އަޅުމެން ހަމަ ދާދި ފަހުން އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަން އޮފީހުގެ ފަރާތުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި މަހުގެ 13 ވަނަ ދުވަހު ތިބޭފުޅުންގެ އޮފީހަށް މައްސަލަތައް ހުށައެޅުމަށް ހުޅުވާލުމަށް ދެއްތޯ މިހާރު މިވަނީ ނިންމާފަ. އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ކޮވިޑް 19ގެ މި ހާލަތާ އެކުވެސް ހަމަ މުއައްސަސާތަކުގެ މަސައްކަތް ކުރުމުގެ އުސޫލުތަކާ މި ގެންގުޅުއްވާ ގޮތްތަކަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މިވަނީ ގެންނަން ޖެހިފަ ދެއްތޯ. ވަރަށް ބޮޑަށް އޮންލައިން އެކި އެކި ވަސީލަތްތައް މެދުވެރިކޮށް އޮންލައިންކޮށް ވަރަށް ބޮޑަށް އަޅުމެންގެ މަސައްކަތްތައް ބައްޓަންވެފަވާ ޒަމާނެއް މި ޒަމާނަކީ ހާއްސަކޮށް މި ހާލަތަށް ބަލާކަމަށް ވާނަމަ. ކޮބާތޯ މި މަހުގެ 13 ވަނަ ދުވަހު މައްސަލަތައް ހުށައެޅުމަށް ފުރުސަތު ހުޅުވާލުމަށް ތިބޭފުޅުން ނިންމަވާފައި އެކަމަށްޓަކާ ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތަކަކީ؟ އާދެ، ތިދެންނެވިހެން މި މުއައްސަސާއަކީ ހަމަ މުޅިން އާ މުއައްސަސާއެއް. ހަމަ ފްރޮމް ދަ ސްކްރެޗް އަޅުގަނޑުމެން މި ސްޓާޓް ކުރަން މި ޖެހުނީ. އެހެންމަ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެން މި ހަމަ އިނީޝިއަލީ ވެސް ކުރަން ޖެހުނު. އެގޮތުން ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި މައްސަލަތައް ހުށައެޅުމަށް އިދާރީ ގޮތުންނާ އަދި އެހެނިހެން ގޮތްގޮތުން ކުރަން ޖެހޭ ތައްޔާރީތައް މި ވެގެން މި ކުރަމުން ގެންދިޔަ. ދެން މި ގާނޫނުގެ ދަށުން އެބަ އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރޭ ގަވާއިދުތަކެއް ވެސް ހަދަން. އެހެންމަ ފުރަތަމަ 3 މަހު ތެރޭގަ އަޅުގަނޑުމެން އެ ގަވާއިދުގެ މަސައްކަތް ވެސް ކުރެވިގެން ދިޔަ. އެގޮތުން މިހާރު 8 އޭޕްރީލްގަ މި ގަވާއިދު މި ގެޒެޓްގަ ޝާއިޢު ކުރެވިފަ މި ވަނީ. އެއީ އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަންގެ އޮފީހުން މައްސަލަތައް ބެލުމުގެ އަމަލު ކުރާނެ ގޮތުގެ އިޖުރާއަތު. އެ މަސައްކަތް ދެން އެ ވަރަށް މައިގަނޑު މަސައްކަތެއް ގޮތަށް ކުރެވިގެން ދިޔަ. ދެން ހަމަ އޭގެ އިތުރުން އަނެއް އޮފީހަށް ބޭނުންވާ ބަޖެޓާ މުވައްޒަފުން ހޯދުމާ، ހަމަ އޭގެ އިތުރުން ފިޒިކަލް ސެޓަޕްއެއް އިނގޭތޯ މަސައްކަތް ކުރުމަށް އޮފީހެއް ހޯދުމާ، މި މަސައްކަތް ވެސް މި ހަމަ ކުރެވިގެން ދިޔަ ކަންތައްތަކެއް. ދެން އޭގެ އިތުރުން ދެންމެ ހަމަ ރިލްވާން ފާހަގަކޮށްލެއްވިހެން އެކަލަ ގޭގަ ތިބިގެން ވެސް ހަމަ މައްސަލަ އެބަ ހުށައެޅޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން މި ހާލަތަށް ބަލާފަ ވިސްނަން ޖެހޭ. އެހެންމަ އެގޮތުން ގޭގަ ތިބެގެން މައްސަލަ ހުށައެޅުމަށް އީމެއިލް އަދި ވެބްސައިޓް މެދުވެރިކޮށް މައްސަލަ ހުށައެޅޭނެ ގޮތެއް ހެދުމަށްޓަކާ ވެބްސައިޓް ތައްޔާރު ކުރުމުގެ މަސައްކަތާ މައްސަލަ ހުށައެޅުމާ އަދި ތަހުގީގު ކުރުމާ ސުލްހަ ގާއިމް ކުރުމަށްޓަކާ އަމަލު ކުރާނެ ގޮތްތަކުގެ އުސޫލުތަކާ ދެން ކުރުކޮށް ދަންނަވަންޏާ ހަމަ އަޅުގަނޑުމެންގެ މަސައްކަތަށް ބޭނުންވާ ހަމަ އެކި އެކި އުސޫލުތައް ވެސް ހަމަ ހެދިގެން ދިޔަ. އޭގެ ތެރޭގަ ހަމަ ވިކްޓިމް ސަޕޯޓާ، ވިޓްނަސް ޕްރޮޓެކްޝަންއާ މި ކަންތައްތަކަށް އަމަލު ކުރާނެ ގޮތުގެ އުސޫލުތަކާ، އޮފީހުގެ އެތެރޭގެ ހިންގުމުގަ އަމަލު ކުރާނެ ގޮތުގެ ގަވާއިދާ އުސޫލުތައް ހެދިގެން ދިޔަ. ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ބައެއް މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ލާޒިމް ކުރޭ އެބަ ބައެއް މުއައްސަސާތަކާ އެކީގަ މަސައްކަތް ކުރުމަށް. އެހެންމަ އެގޮތުން އެ އަޅުގަނޑުމެން ޑައިރެކްޓްލީ މަސައްކަތް ކުރަން ޖެހޭ ފަރާތްތަކާ އެކީގަ ހަމަ ބައްދަލުވުންތަކެއް ބޭއްވިގެން ދިޔަ. އޭގެ ތެރޭގަ އެޓާނީ ޖެނެރަލް، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް، ދެން ހަމަ އޭގެ އިތުރުން ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނާއެކު ވެސް މި ބަދަލު ދިނުމުގެ އުސޫލުތައް އެކުލަވާލުމާ ގުޅޭ ގޮތުން ބައްދަލުވުންތަކެއް ކުރިއަށް ގެންދެވުނު. ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މަސައްކަތަށް ބޭނުންވާ އިތުރު އެހީތެރިކަން ހޯދުމަށްޓަކާ މި ބޭރުގެ އެޖެންސީތަކާ ބައްދަލުކުރުމުގެ މީޓިންތަކެއް ވެސް ގެންދެވުނު. އެގޮތުން މި ޔޫއެންގެ އެޖެންސީތަކާ އެކީގަ ބައްދަލުވުމެއް ގެންދެވުނު. މި ބައްދަލުވުން ބޮޑަށް އިނީޝިއޭޓް ނަންގަވާފަ މިވަނީ އެޓާނީ ޖެނެރަލްއާ މި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން. ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މި 2 އަހަރުގެ މަސައްކަތަށް ބޭނުންވާ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން އެކުލަވާލެވި، މައްސަލަ ހުށައެޅުމަށް ބޭނުންވާ ފޯމްތަކާ، އެ ފޯމްތައް ބަލައިގަންނާނެ ގޮތްތަކާ، ޗިޓްތަކާ މިކަހަލަ ހުރިހާ އެއްޗެއް ވެސް މިހާރު ނިމިފަ މިވަނީ. ދެން ހަމަ ދެންމެ ހަމަ ތި ފާހަގަކޮށްލެއްވިހެން މި ހުރިހާ ކަމަކަށް ފަހު އަޅުގަނޑުމެން މި ތައްޔާރު މިވީ 13 ޖޫންގަ މައްސަލަތަކަށް އޯޕަން ކޮށްލުމަށްޓަކައި. ވަރަށް ކުރު ގޮތަކަށް އަޅުމެންނަށް ހިއްސާކޮށްލަ ދެއްވާފަ ހަމަ ފެށުނީއްސުރެ މިހާތަނަށް އައިއިރު ތި އޮފީހުގެ ފަރާތުން ހާއްސަކޮށް މި މައްސަލަތައް ހުށައެޅުމަށް ހުޅުވާލުމާ ހަމަޔަށް ވަމުންދިޔަ އެންމެ ފަހުގެ ތައްޔާރީތަކާ ގުޅޭގޮތުން. އޮފީހެއް ކަމަށް ވުމާއެކު ހަމަ ވަރަށް ގިނަ އާންމު ރައްޔިތުން އެނގެން ބޭނުންވާނެ މައުލޫމާތެއް ކަންނޭނގެ ދެއްތޯ މި ތިބޭފުޅުންގެ އޮފީސް ހުންނަނީ ކޮން ތަނެއްގަތޯޔާ، އަދި މިސާލަކަށް މައްސަލައެއް ހުށަހަޅަން ނުވަތަ އެހެނިހެން މައުލޫމާތެއް ސާފުކުރަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަވެސް، ގުޅޭ ނަންބަރުތަކާ ތިބޭފުޅުންނަށް ރީޗްވުމަށް ހުރި ފުރުސަތުތަކަކީ ކޮބާކަން؟ މިހާރު އަޅުގަނޑުމެންގެ އޮފީސް މި ފިޒިކަލް ސެޓަޕް މި ހެދިފަ މި ހުރީ ރައްޔިތުންގެ މަޖިލިސްގެ އިދާރާ ކުރިމަތީ ހެންވޭރު ކެލިތިޔަ އެ ހަކުރާ ގޯޅި އިނގޭތަ؟ ދެން އަޅުގަނޑުމެންނަށް ގުޅޭނެ ހޮޓްލައިނެއް ވެސް މިހާރު މި ގާއިމްވެފަ މިއޮތީ 7337486. އެ ހަމަ ކޮންމެ ކަމެއްގެ ހަމަ މައުލޫމާތު ސާފުކޮށްލުމަށްޓަކާ މި ނަންބަރަށް މި ގުޅާލެވޭނެ. ދެން އޭގެ އިތުރުން ހަމަ އީމެއިލް މެދުވެރިކޮށް ވެސް ހަމަ މައުލޫމާތު ސާފު ކުރެވޭނެ. އެގޮތުން admin@otj.gov.mv. ދެން އޭގެ އިތުރުން ހަމަ މައްސަލަތައް ހުށައެޅުމަށްޓަކާ ވަކި މެއިލް އެޑްރެސްއެއް މިއިންދީ complaints, complaints@otj.gov.mv. ދެން މިހާރު އަޅުގަނޑުމެންގެ ވެބްސައިޓް ހަމަ އެވޭލަބަލް ވާނެ. އޭގަ އަޅުގަނޑުމެން މައްސަލަ ހުށައެޅުމަށާ ބަދަލު ދިނުމަށް ބޭނުންވާ ފޯމްތައް މިހާރު ޑައުންލޯޑް ކުރެވޭނެ. އެހެންވީމަ ވެބްސައިޓް މެދުވެރިކޮށް ތިބޭފުޅުންގެ ފޯމްތައް ފުރުވުމަށްފަހު ހަމަ އީމެއިލްގެ ޒަރީއާއިން ދެއްތޯ ހުށައެޅުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެނޫން އިތުރު ގޮތެއް އޮންނާނެތޯ މިސާލަކަށް ތިބޭފުޅުންގެ އޮފީހަށް މައްސަލައެއް ހުށައަޅަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ؟ އާދެ، އީމެއިލްގެ އިތުރުން ހަމަ އޮފީހަށް ހާޒިރުވެގެން ވެސް ހަމަ ފޯމް އަނެއް ހުށައެޅެން އެގޮތަށް ވެސް ހަމަ ބަލައިގަންނަ ގޮތް އަޅުގަނޑުމެން ހަމަ ޖައްސަމުން މި ގެންދަނީ. ދެން އޭގެ އިތުރުން ހަމަ ވެބްސައިޓް މެދުވެރިކޮށްވެސް ހަމަ މި ފޯމް ހުށައެޅޭ ގޮތެއް އަޅުގަނޑުމެން އެ މަސައްކަތް ވެސް މިހާރު ކުރަމުން މި ދަނީ. އިނގޭތޯ އަނެއް ވާހަކައަކީ އީމެއިލް މެދުވެރިކޮށް ނޫނަސް ހަމަ ވެބްސައިޓް ތްރޫކޮށްވެސް އެ މައްސަލަތައް ހުށައެޅޭނެ ގޮތްތައް ހަމަޖެހޭތޯ އަޅުގަނޑު މި ބަލަނީ. އެހެންވީމަ އީމެއިލް މެދުވެރިކޮށް، ވެބްސައިޓް މެދުވެރިކޮށް އަދި ހަމަ އޮފީހަށް ހާޒިރުވެގެން ވެސް ހުށައެޅޭނެ. ދެން މި މަހުގެ 13 ވަނަ ދުވަހު މައްސަލަތައް ހުށައެޅުމަށް ހުޅުވާލާއިރު ހަމަ އަހާލާހިތްވޭ ހާއްސަކޮށް މި މައްސަލަތައް ހުށައެޅުމަށް ވަކި މުއްދަތެއް ތިބޭފުޅުން ކަނޑައަޅުއްވާ ފަތޯއެއް މި އޮންނަނީ ނުވަތަ މައްސަލަތައް ހުށައެޅުމުގަ ވެސް ކިހިނެއްތޯ މި ސަމާލުކަން ދޭންޖެހޭ ކަންކަމަކީ ކޮބައިތޯ؟ އާދެ، މިވަގުތަށް އަނެއް މައްސަލަތައް ހުށައެޅުމަށް އަޅުގަނޑުމެން 13 ޖޫންގަ ހުށައަޅާލާފަ 2 މަހުގެ މުއްދަތެއް މި ދެނީ. ހަމަ އެގޮތުން 13 ޖޫނުން ފެށިގެން 13 އޮގަސްޓާ ހިސާބަށް އަޅުގަނޑުމެން މައްސަލަތައް ބަލައިގަންނަ ގޮތަށް މިހާރު މިއޮތީ ހަމަޖެހިފަ. ދެން އިންތިގާލީ އިންސާފުގެ ގާނޫނުގެ ދަށުން ހާއްސަކޮށް މި އަހާލާހިތްވޭ ހަމަ މި 1953 ވަނަ އަހަރުން ފެށިގެން 2018 ވަނަ އަހަރާ ހަމަޔަށް ދެއްތޯ މި ވަރަށް ދިގު މުއްދަތެއްގެ ވަރަށް ބޮޑު ތާރީހެއްގެ ވާހަކަ މި ދައްކަމުން މިދަނީ. ހަމަ އަހާލާހިތްވޭ ހާއްސަކޮށް އަޅުމެންގެ ބެލުންތެރިންގެ މައުލޫމާތަށްޓަކާ ވެސް ހަމަ އިންތިގާލީ އިންސާފުގެ މި ގާނޫނުގެ ދަށުން ތިބޭފުޅުންގެ އޮފީހަށް ހުށައެޅޭނެ މައްސަލަތަކަކީ އަދި ހުށަނޭޅޭނެ މައްސަލަތަކަކީ ކޮބައިތޯއޭ؟ އާދެ، މީ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ އޮފީހަށް މި ހުށަހެޅެނީ ގާނޫނުގަ ބަޔާންކޮށްފަ މިވަނީ ހަމަ ތި ފާހަގަކުރެއްވިހެން 1953 ވަނަ އަހަރުން ފެށިގެން 2018 ވަނަ އަހަރާ ހަމަޔަށް ހިނގާފަ ހުރި މި އިންސާނީ ހައްގުތަކާ އަސާސީ މިނިވަންކަމާ ހިލާފު އަމަލުތައް ނިޒާމީ ސިފައެއްގަ ރޭވިގެން ދައުލަތުގެ މުއައްސަސާތަކުގެ ތެރެއިން ހިނގާފަވާ ކަންތައްތައް. ދެން ބޮޑަށް އަޅުގަނޑުމެން އެ ކަށަވަރު ކުރާނީ ހަމަ މި ގާނޫނު އަސާސީގަ ދެވަނަ ބާބުގަ ބަޔާންކޮށްފަ މިވާ ހައްގުތަކާ ގުޅޭ މައްސަލަތައް އަޅުގަނޑުމެން އޮފީހަށް ހުށަހެޅޭނެ. އެގޮތަށް ހަމަ މި ގާނޫނާ ހިލާފަށް މީހުން ހައްޔަރު ކުރުމުގެ މައްސަލަތަކާ، ހަމަ މި ބަންދު މަރުހަލާގެ ތެރޭގަ މި އަނިޔާކޮށްފަވާ މައްސަލަތަކާ ދެން މި ހައްގުތައް ދެން ނިގުޅައިގެންފަ ވާ މައްސަލަތަކުގަ ދެން ބައެއް ފަހަރަށް މި ޝަރުއީ މަރުހަލާގެ ހައްގުތައް ކަށަވަރު ކޮށްދީފަ ނުވާ މައްސަލަތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެބަ ދެކެވޭ. ދެން ހަމަ އެއާއެކީގަ ވަޒީފާގެ މާހައުލުގައި ވެސް އެބަ ދިމާވޭ ދެއްތޯ ބައެއް ކަންތައްތަކެއް. ބައެއް ފަހަރު މިހާރު އަޅުގަނޑުމެންނަށް އެބަ އާދޭ ހަމަ ތިމަންނަ ވަޒީފާއިން ވަކިކޮށްފައެއް ނޫނޭ މި ހުންނަނީކީ. އެކަމު ވަޒީފާއިން އެކަހެރިކޮށްފައޭ މި ހުންނަނީ. އެކަމަކުވެސް ވަޒީފާ އަދާކުރުމުގެ ހައްގު ނުލިބިއޭ މިވަނީ. އެހެންވެ މިކަހަލަ މައްސަލަތައް ހުށަހެޅޭނެ ހެއްޔޭ؟ ދެން މި އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އެންމެ މި މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ ހިމެނޭ ވަރަށް ބޮޑު ކަމެއް މި މިކަހަލަ ކަންތައްތަކުގެ ސަބަބުން އަނިޔާ ލިބިފަ ކޮންމެ ގޮތެއް ވެސް ވަޒީފާއަށް މި ނުކުމެ މަސައްކަތް ކުރުމުގެ ހައްގަކީ ގާނޫނު އަސާސީން މި ކަށަވަރުކޮށްދީފަ އޮތް ހައްގެއް. ދެން އެހެން ހުންނައިރު ވެސް އެބަ ނަފްސާނީ ގޮތުން ވެސް ކަންތައްތަކެއް އެބަ ތަހައްމަލް ކުރަން އެބަ ޖެހޭ. އެކަހަލަ މައްސަލަތައް ވެސް އަޅުގަނޑުމެންނަށް ހުށަހެޅޭ ކަހަލަ ގޮތަކަށް ގާނޫނުގަ މި ގާނޫނު ބައްޓަން ވެފަ ވަނީ. ދެން ގޯތިގެދޮރާ ގުޅިގެން މި ހިނގާ، މި ގާނޫނާ ހިލާފަށް ހައްގުތައް ގެއްލޭ ގޮތަށް ހިނގާފަ ހުންނަ ކަންތައްތައް. މިކަހަލަ ކަންތައްތައް ހަމަ އަޅުގަނޑުމެންގެ ދެން ހަމަ ޖުމްލަކޮށް އަޅުގަނޑު ކުރިން ދެންނެވިހެން ގާނޫނު އަސާސީގެ މި ދެވަނަ ބާބުގަ މި ކަނޑައަޅާފަ ހުރި ހައްގުތަކާ ގުޅޭ މައްސަލަތައް އަޅުގަނޑުމެން ބަލަމުން ދާނެ އިނގޭތޯ. ދެން ވަރަށް ދިގު ތާރީހެއްގަ ވަރަށް ގިނަ މައްސަލަތަކެއްގެ ވާހަކަ މިގޮތަށް ދެކެވޭއިރު ހަމަ ހާއްސަކޮށް ބައެއް ބެލުންތެރިން ވެސް ހިތަށް އަރާފާނެ ސުވާލެއް މިވަގުތު ވެސް އިންސާފު ގާއިމް ކުރުމަށްޓަކާ ހަމަ މުއައްސަސާތަކެއް ވުޖޫދުވެފަ އެބަހުއްޓޭ ޝަރުއީ ނިޒާމްގެ ތެރެއިން ފުރިހަމަ ކުރަން ޖެހޭ މަރުހަލާތަކެއް އެބަ ހުރޭ. ހިއުމަން ރައިޓްސްގެ ދާއިރާ ބަލާކަމަށް ވާނަމަ، އެޗްއާރްސީއެމް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން މިފަދަ މުއައްސަސާތައް ވެސް އެބަ ހުއްޓޭ. ހުއްޓާ އަނެއްކާ ތިމަންނަމެން ހަމަ ވަކިން މިސާލަކަށް އޮފީހަކަށް މި މައްސަލަތައް ހުށަހަޅަން، އެހެން މުއައްސަސާތަކުން މި ކުރާ މަސައްކަތާ ތިބޭފުޅުންގެ އޮފީހާ މި ތަފާތުވާ ތަފާތު ހާއްސަކޮށް މައްސަލަތައް ހުށަހެޅުމުގަ ވެސް. ވަރަށް ރަނގަޅު ސުވާލެއް. އެންމެ ފުރަތަމަ ކަމަކަށް މިސާލަކަށް ހިއުމަން ރައިޓްސް ކޮމިޝަނަކީ ވެސް ހަމަ ހައްގުތަކާ ގުޅޭ ގޮތުން މައްސަލަތަކެއް ބައްލަވަމުން ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ މުއައްސަސާއެއް. އެކަމަކު އަޅުގަނޑުމެންގެ މި އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަންގެ އޮފީސް އުފެދިގެން ދިޔައީ ޒަމާނުއްސުރެ މި 1953 ވަނަ އަހަރުން ފެށިގެން ހިނގާދިޔަ ބައެއް ކަންތައްތަކަށް ހައްލެއް ނުލިބޭ ކަމަށް މި ބައެއް ފަރާތަކުން މި ދެކިގެން އަދި އެ ކަންތައްތަކަށް ހައްލެއް ހޯދުމުގެ މަގްސަދުގަ މި ހަމަ ދައުލަތުގެ އިސްނެގުމަކަށް މި ބިލް މަޖިލިހަށް ހުށަހަޅުއްވައިގެން އަދި މަޖިލިހުން ވެސް ބިލް ފާސްކުރައްވާފަ ވަނީ އެ ކަންތައްތަކެއް ހުރިކަން ހަމަ ގަބޫލު ކުރެވިގެން އެ ކަންތައްތައް އިސްލާހު ކުރުމުގެ ބިލްއާ އެކީގަ މި ހުށަހެޅިގެން ދިޔައީ. ދެން އަޅުގަނޑުމެންގެ މި ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނާ އަޅުގަނޑުމެންގެ މި މަސައްކަތާ އަޅާ ބަލާއިރު އަޅުގަނޑުމެންނަކީ ހަމަ ވަކި ކަމަކަށް ފޯކަސް ކުރާނެ ބައެއް. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި މި ދައުލަތުގެ މުއައްސަސާތަކުގެ ތެރޭގަ މި ހިނގާދިޔަ އިންސާނީ ހައްގުތަކާ އަސާސީ މިނިވަންކަމާ މި ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މަސްއޫލިއްޔަތުގެ ތެރޭގަވެސް ކޮންމެސް ވަރަކަށް ހައިލައިޓް ކުރެވިފަ އެބަވޭ މި ކަންތައްތައް. އެކަމަކު ވަކި ކަމަކަށް ފޯކަސް ކޮށްގެން ވަކި ކަމެއް އިސްލާހު ކުރުމުގެ މަގްސަދުގަ ގާނޫނަކުން އަޅުގަނޑުމެންނަށް ހާއްސަ ބާރުތަކެއް ދީގެން އުފައްދާފައި މުއައްސަސާއެއް ވީމަ މީގަ މި އަޅުގަނޑުމެންނަށް ކާމިޔާބީތަކަކާ ހަމަޔަށް ދެވޭނެ ކަމުގެ ހަމަ އުއްމީދު އެބައިނގޭ. އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަންގެ އޮފީހުގެ މަސައްކަތްތަކާ އަދި ތިބޭފުޅުންގެ މެންޑޭޓްގަ މި ހިމެނޭ ކަންކަމާ ގުޅޭ މުހިއްމު ސުވާލުތަކެއް އަދިވެސް ކުރިއަށް އެބަހުރި. ނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އެކި ފަހަރު އެކި އޭޖް ގްރޫޕް އެކި ކަހަލަ މީހުންނަށް މި ފެންނަނީ. ފުރަތަމަ މި އަނެއް ފަށައިގެން އައިރު ބޮޑަށް މި ފެނުނީ މީގެ ހައި ރިސްކް އޭ މި ކިޔާ ކެޓަގަރީ. އަޅުމެން ދެން އަބަސް ކިޔާ ޓާމް ހައި ރިސްކް އެހެންނޫނީ ހަކުރު ބަލި، މީގެ ކިޑްނީ ބަލި ހުރުން، އަނެއް ކެންސާ، އެހެން ފުއްޕާމޭގެ ބަލި، އެކަހަލަ ބަލިތައް ހުންނަ މީހުންނަށް ބޮޑުވަރުވެގެން މި ދިޔައީ. ދެން އޭގެ ގިނަ މީހުން މި ފުރަތަމަ ފެށުނީވެސް ނިޔާވެގެން ވެސް މި ދިޔައީ. ދެން އިނގިދައްވާނެ މިކަހަލަ ހުރިހާ ވައިރަސްއަކީ މީގެ ޒާތުގަ ބަދަލުވަމުން އަންނަ އެއްޗެކޭ. މިއަށް މި ކިޔަނީ ވޭރިއޭޝަން އޮފް ވޭރިއެންޓްސް. އެހެންވީމަ، އާ ވޭރިއެންޓްސް އަންނަން ފެއްޓި ފަހުން އަޅުމެންނަށް އެބަ ފެނޭ މި ކޮވިޑް ހަމަ ޅަ އުމުރުގެ މީހުންނަށް ވެސް ފުދޭވަރަކަށް ޖެހި އަދި ވަރަށް ބޮޑަށް ސިވިއާ ވެގެން އެބަދޭ. މި އަޅުމެން ވެކްސިން ޖަހަން ފެށުމުގެ ހަމަ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑަށް ފާހަގަވަނީ، އޭރު ޔޫކޭ ވޭރިއެންޓެއް ވެސް އުޅޭ ވާހަކަ މި އަނެއް މީޑިއާތަކުވެސް އަނެއްކާ އަޅުމެން ހެދި ބައެއް ސާވޭތަކުވެސް އަޅުމެންނަށް އެބަ ފެނިފައި އެބަހުރި ޔޫކޭ ވޭރިއެންޓް. ދެން އަޅުމެން ގައުމަކީ އަނެއް ޓޫރިސްޓް ޑެސްޓިނޭޝަނަކަށް ވާތީވެ، މި ކޮންމެ ވޭރިއެންޓެއް އަޔަސް އެންމެ ބޮޑަށް އެކްސްޕޯސް ވުމުގެ ޗާންސް ހަމަ އޮތް އެއްތަން މި ރާއްޖެ. އެހެންވެ މިކަހަލަގެ ވޭރިއޭޝަންތައް އަންނާތީވެ ކަންނޭނގެ އަޅުމެންނަށް ވެކްސިންގެ ކުރިން މި ފެނުނީ ހަމަ ވަރަށް ޔަންގް ޕޮޕިއުލޭޝަންއެއް، ޔަންގް މި ހަމަ ޅަ އުމުރުގެ ބޭފުޅުން ވަރަށް ބޮޑަށް ހަމަ ބަލިވެގެން މި އަންނަނީ. ނިއުމޯނިއާ ވަރަށް ބޮޑަށް ހިފާ އޮކްސިޖަން ދަށްވެފަ، ހަމަ ވެންޓިލޭޓަރ ލާ ނުލާ ހާލަތެއްގަ ވެސް މި ހުންނަނީ. ދެން އަނެއް މީގެ ވަރަށް އަނެއް ކްރިޓިކަލް ޕޮއިންޓެއް ކަންނޭނގެ މީގެ މި ބަލިތައް އަޅުމެންނަށް ކުރިޔާލާ ދެނެގަނެވޭ، އޭގެ އެކަށީގެންވާ ފަރުވާ ދެވިގެން އަނެއް ގިނަ ބަޔަކުގެ ފުރާނަ ނުގޮސް އެބަހުރި އަޅުމެންނަށް އަނެކެތި ސަލާމަތް ކުރެވިފަ. ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި އައީ ދެއްތޯ އެކި ސްޓޭޖްގަ. ފުރަތަމަ މި ފެށިގެން އައީ އަނެއްކާ ވަރުގަދަ ވައިރަސް ވީ، ވައިރަސްއާ ދެކޮޅަށް އަޅުމެންނަށް މި ދެވުނީ ވެކްސިން. ހަށިގަނޑުގެ ދިފާއީ ނިޒާމު ވަރަށް ގިނަ ބޭފުޅުންގެ މި ޑިވެލޮޕް ވީ. އާދެ، އަދިވެސް އެއްފަހަރު ރާއްޖެމެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަން އޮފީހުގެ މެންޑޭޓްގަ މި ހިމެނޭ މުހިއްމު ކަންކަމާ އަދި އޮފީހުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ޖިހާދާ އަދި ލައިޒާ އިންނެވުމަށް ހަމަ އިތުރު ސުވާލުތަކާ ކުރިއަށް ދާން. ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ އަޅުމެން ކޮންމެސް ވަރަކަށް އޮފީހުގެ ތައާރަފަކާ އަދި ތިބޭފުޅުންގެ މެންޑޭޓްގަ މި ހިމެނޭ ބައެއް މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލެވިއްޖެ. އަދި ހާއްސަކޮށް މި މަހުގެ 13 ވަނަ ދުވަހު އޮފީހަށް މައްސަލަތައް ހުށަހެޅުމަށް ހުޅުވާލުމަށް ނިންމާފައިވާ އެކަމަށް ޓަކާ ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތަކާ ގުޅޭގޮތުން ވެސް ވާހަކަ ހިއްސާކޮށްލެވިއްޖެ. އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި މައްސަލަތައް ހުށަހެޅުމަށް ބޭނުންވާ ފޯމްތައް ވެސް މިހާރު ފޯމެޓާ އެއްޗެހި ތައްޔާރު ކުރެވި، ވެބްސައިޓުން ޑައުންލޯޑް ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސަވާފައިވާއިރު އަހާލާ ހިތްވޭ މި ތިބޭފުޅުންނަށް މައްސަލަތައް ހުށަހަޅުއްވާއިރު، ފޯމާއެކު ދެން ހުށަހަޅުއްވަން ޖެހޭނެ އެހެނިހެން ލިޔެކިޔުންތަކަކީ ކޮބައިތޯ އަދި ފޯމް ފުރުއްވާއިރު ވެސް ކޮން ކަހަލަ ކަންކަމަކަށްތޯ މައިގަނޑު ގޮތެއްގަ އަދި ކޮން ކޮން މައުލޫމާތުތަކެއްތޯއޭ ތިބޭފުޅުން ބޮޑަށް މި ފޯމްތަކުގެ ޒަރީއާއިން ވެސް އެއްކުރުމަށް އިސްކަން ދީފަ ހުންނާނީ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަނެއް މި އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަންގެ އޮފީހަށް މި ހުށައެޅޭ މައްސަލަތަކަކީ 1953ކުން ފެށިގެން 2018 މި މުއްދަތުގެ ތެރޭގަ މުއައްސަސާއަކުން ނުވަތަ މުއައްސަސާގެ ވެރިޔަކު ހިންގި އަމަލެއްގެ ސަބަބުން ދިމާވެފައިވާ އިންސާނީ ހައްގުތަކާ އަސާސީ މިނިވަންކަމާ ހިލާފު އަމަލުތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންމަ މިގޮތަށް މައްސަލަ ހުށައަޅާއިރު ހަމަ ވަރަށް މުހިއްމުވެގެން ދާނެ މައްސަލަ ހިނގި ތާރީހު ނުވަތަ ދުވަސްވަރު އެކަން އެނގުން. ދެން އޭގެ އިތުރުން އަމަލު ހިންގި ފަރާތް، ދެން އޭގެ ތެރޭ ދެން ހަމަ ހާއްސަކޮށް އެކަލަ އެއީ ކޮން ވަޒީފާއެއްގަ ހުރި އިރެއްތޯ، ކޮން ވެރިއެއްތޯ ހުރިއްޔާ މި މައުލޫމާތު ދެން އެދަ، ދެން އޭރު ވަޒީފާ އަދާކުރި ތަނާ، މިހާރު ވަޒީފާ އަދާކުރަމުން މި ގެންދާ ތަނާ. ދެން މައްސަލަ ހިނގީ ކޮން އޮފީހެއްގަތޯ ނުވަތަ ކޮން ތަނެއްގަތޯ. ދެން އަނިޔާ ލިބޭ ފަރާތް، މައްސަލަ ހުށައަޅާ ފަރާތުގެ މައުލޫމާތު، މައްސަލާގެ ބާވަތް، މައްސަލާގެ ތަފްސީލް ބޭނުންވާނެ. ދެން ގެއްލުމުގެ ބަދަލު ހޯދަން އެދޭނަމަ، އެއީ ކޮންކަހަލަ ބަދަލެއްކަން. މައްސަލަތަކާ ގުޅޭގޮތުން ހެކިބަސް ދޭނެ ފަރާތެއް ހުރިނަމަ، އެ ފަރާތްތަކުގެ މައުލޫމާތުވެސް ވަރަށް މުހިންމުވެގެން ދާނެ. މައްސަލާގެ ހެކި ހުރިނަމަ، އެ ތަކެތި ލިބޭނެ ތަނަކާ އެ މައުލޫމާތުވެސް ހަމަ ހިއްސާ ކުރެވިގެން ގޮސް އަޅުގަނޑުމެން އެކަން އިންވެސްޓިގޭޝަނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ދެން ހަމަ އޭގެ އިތުރުން ހުށައެޅޭ މައްސަލައަކީ އެހެން އިދާރާއަކުން ހުށައަޅާފައިވާ މައްސަލައެއް ނަމަ، އެ ތަނުން ހުށައެޅުނު ތާރީހާ ނުވަތަ ދުވަސްތަކާ އެ ތަންތަނުން ދެއްވާފައިވާ ޖަވާބުތައް. ދެން ހުށައަޅާ މައްސަލައަކީ ކޯޓުން ހުކުމެއް ކޮށްފައިވާ މައްސަލައަކަށް ވާނަމަ، އެ ގަޒިއްޔާ ރިޕޯޓްގެ ކޮޕީއެއް ނުވަތަ އެ މައްސަލަ ހުށައެޅި ދުވަސްވަރެއް، މައްސަލަ ހުށައެޅި ލިޔުންތައް. އެހެން މިކަހަލަ ވާހަކައަކީ ތަންކޮޅެއް ކުރީ ޒަމާނެއްގެ ނޫނީ ފާއިތުވި އަހަރުތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންމަ އެ އެވިޑެންސް ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަކަށް މައްސަލަތައް ކުރިއަށް ގެންދަން ފަސޭހަވާނެ. ދެން އެހެން ފޯމުގަ ހުންނާނެ މި ހުރިހާ މައުލޫމާތެއް. ދެން ހާއްސަކޮށް މި އިންތިގާލީ އިންސާފުގެ ގާނޫނުގެ ދަށުން ތިބޭފުޅުންގެ އޮފީހަށް މި މައްސަލަތައް ހުށަހަޅާ ފަރާތްތަކަށް ލިބިދޭނެ ރައްކާތެރިކަމަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑުމެން ބަލާނެ ހަމަ އަނިޔާ ލިބޭ ފަރާތަށް ވެސް އަދި ހަމަ ހެކިބަސް ދޭ ފަރާތްތަކަށް ވެސް ހަމަ ހުރިހާ ރައްކާތެރިކަމެއް ހަމަ އެންމެ ބޮޑަކަށް ދެވޭތޯ. އެގޮތުން އަނިޔާ ލިބިފައިވާ ފަރާތް އިތުރަށް ވިކްޓިމައިޒް ނުވާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބައްޓަން ކޮށްފަވާނެ. އެކަހަލަ އުސޫލުތައް ވެސް ހަމަ ހެދިފަ ހުރި. ދެން ހަމަ އޭގެ އިތުރުން އަނިޔާ ލިބިފައިވާ ފަރާތެއްގެ އެއްވެސް ޒާތީ މައުލޫމާތެއް ހިއްސާއެއް ނުކުރާނެ. އަނިޔާ ލިބިފައިވާ ފަރާތުގެ ބަސް ހާމަކުރުމުގެ ފުރުސަތު އެ ފަރާތަށް ވެސް އަދި އެ ފަރާތް އެދޭ އެހެން ފަރާތަކަށް ވެސް ހަމަ ކަނޑައެޅުމުގެ މި ފުރުސަތު ލިބިގެން ދާނެ. ދެން އޭގެ އިތުރުން ޖިސްމާނީ ނުވަތަ ނަފްސާނީ އަނިޔާ ލިބިފައިވާ ފަރާތެއް ކަމަށް ވަންޏާ، އެ ފަރާތް ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ ހަމަ އަޅަންޖެހޭ އެންމެހާ ފިޔަވަޅުތައް ވަގުތުން ވަގުތަށް އެޅުމުގެ މަސައްކަތް މި މުއައްސަސާތަކާ ވެސް ގުޅިގެން ކުރެވެމުން ގެންދާނެ. ދެން ހަމަ އެގޮތުން މި ދެންނެވުނު ގޮތަށް އެކަހަލަ އެއްވެސް ހާދިސާ ހިނގާފަ ނުވަތަ ޖިސްމާނީ ނުވަތަ ނަފްސާނީ އަނިޔާ ލިބިފައިވާ ފަރާތެއް ކަމަށް ވާނަމަ، އެ މައްސަލައިގަ މަސައްކަތް ކޮށްފައިވާ އެހެން މުއައްސަސާއެއް ފާހަގަވާ ކަމަށް ވަންޏާ، އެ މުއައްސަސާއަކަށް ހުށައެޅިފައިވާ ރިޕޯޓާ މި ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ހޯދާނެ. ދެން ހަމަ އެ އިދާރާތަކާ ގުޅިގެން މި އެދެންވާ ފަރުވާތައް ދިނުމާ މި ކަންތައްތަކާގެން މި ކުރިއަށް ދެވޭނެ. ދެން ހަމަ ކަމާ ގުޅުން ހުރި މުއައްސަސާތަކާ ގުޅިގެން އަނިޔާ ލިބިފައިވާ ފަރާތަށް ކުރިމަތިވެފައިވާ ނަފްސާނީ، ޖިސްމާނީ ނުވަތަ އިޖްތިމާޢީ ނުވަތަ އިޤްތިޞާދީ ނުވަތަ ޞިއްޙީ އަދި އެނޫންވެސް ގެއްލުމަކުން އަރައިގަތުމަށް ބޭނުންވާ ޕްރޮގްރާމްތައް، ފަރުވާގެ ޕްރޮގްރާމްތައް، އޭގެ ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ދޭނެ. އޭގެ އިތުރުން ހަމަ ސައިކޯ ސޯޝަލް ސަޕޯޓް ދިނުމާ މިކަހަލަ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. ފާހަގަ ކުރައްވައިފި ހާއްސަކޮށް ހަމަ މި ރައްކާތެރިކަމުގެ ގޮތުގަ ތިބޭފުޅުން ފޯރުކޮށްދޭނެ ކަންތައްތައް ހާއްސަކޮށް މި ގާނޫނުގެ ދަށުން ދެއްތޯ. ދެން މި އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަންގެ އޮފީހުން ބަލާ މައްސަލަތަކުގަ ހާއްސަކޮށް މި ހެކިންގެ ގޮތުގަ މި ހުށަހަޅާ ފަރާތްތަކާ އަދި މި ހުށަހެޅޭ މައްސަލަތަކާ ގުޅިގެން ތިބޭފުޅުންނަށް މި އެއްކުރެވޭ މައުލޫމާތުގެ ސިއްރުކަން ކިހާވަރަކަށް ހިފެހެއްޓިގެންދާނެތޯ، ކިހާވަރެއްގެ ޔަގީންކަމެއް މި ހާއްސަކޮށް މައްސަލަތައް ހުށަހަޅާ ފަރާތްތަކަށް އެ ބޭފުޅުން އެ ހިއްސާ ކުރައްވާ މައުލޫމާތުތަކުގެ ސިއްރު ހިފެހެއްޓޭނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް އޮންނާނެތޯ، އަދި އެކަން ކަށަވަރު ކުރުމަށްޓަކާ އޮފީހުގެ ފަރާތުން ކޮންކޮން މަސައްކަތްތަކެއްތޯ، ކޮން ކަހަލަ އިންތިޒާމްތަކެއްތޯ ހަމަޖައްސަވާފަ ވަނީ؟ އާދެ، އިންތިގާލީ އިންސާފުގެ ގާނޫނު 28/2020 މި ގާނޫނުން ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ހަމަ ލާޒިމް ކުރާ ކަމެއް މި މައްސަލަތަކާ ގުޅިގެން ސިއްރު ހިފެހެއްޓުމުގެ ކަންތައްތައް ކުރިއަށް ވީހާވެސް ރަނގަޅަކަށް ގެންދިއުން. ދެން އެގޮތުން އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ހަމަ ވީހާވެސް ބޮޑަކަށް މި ސިއްރު ހިފެހެއްޓުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް އަނެއް އެކަން ކަށަވަރު ކުރުމަށްޓަކާ ހަމަ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރަމުން ގެންދާނެ. ދެން އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މުވައްޒަފުންނާ އެކީގަ ހަމަ އިގުރާރެއް އެންމެ ކުރިން ވެސް ހަމަ ވާގޮތަށް މި އޮތީ. އެ އިގުރާރުގަ ހަމަ ފާހަގަކޮށްފަ އޮންނާނެ އެ އޮފީހުގެ މައްސަލަކާ ގުޅިގެން އެއްވެސް އެހެން ފަރާތަކަށް އެ މައުލޫމާތު ހިއްސާކޮށްގެން ނުވާނެ ކަމަށް، އަދި ވަޒީފާއިން ވަކިވި ކަމުގަ ވިޔަސް އެ މައުލޫމާތަކީ ހިއްސާ ކުރެވޭނެ މައުލޫމާތެއް ނޫން ކަމަށް. ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ތަހުގީގުގަ އެ ބައިވެރިވާ އިންވެސްޓިގޭޓަރ ނުވަތަ އިންވެސްޓިގޭޝަން ޓީމްގަ ހިމެނޭ ސްޓާފުން ފިޔަވާ އެހެން އެއްވެސް ސްޓާފަކަށް އެ މައްސަލަކާ ގުޅޭ މައުލޫމާތަކަށް އެކްސެސްއެއް ނުވެވޭނެ. އެމަ އެގޮތަށް މި ޑިޖިޓަލީ ވެސް އެ ސެކިއުރިޓީ އަޅުގަނޑުމެން ގާއިމްކޮށްފަ. ދެން ހަމަ އަނެއްކާވެސް ހަމަ ބައެއް އާއްމު ރައްޔިތުން އުފައްދަފާނެ ސުވާލުތަކެއް ދެއްތޯ. މި ވަރަށް ދިގު ތާރީހެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަމުން ދަނީ 1953ން ފެށިގެން 2018 ވަނަ ހަމަޔަށް. މިގޮތަށް މި ހުށަހެޅޭ މައްސަލަތަކުގަ އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ އާއްމު ރައްޔިތުންގެ އާއްމު ފަރުދުންގެ ޒާތީ މައުލޫމާތު ހުރުން ހަމަ އެކަށީގެންވޭ ދެއްތޯ. އަދި ހާއްސަކޮށް މި މައްސަލަތަކާ ގުޅިގެން މި ހުށަހަޅާ ލިޔެކިޔުންތަކަށް ބަލާލާއިރު ވެސް އަޅުމެންނަށް ހަމަ މުހިންމު މައުލޫމާތުތަކެއް ހުރުން އެކަށީގެން ވާއިރު، މިސާލަކަށް ތިބޭފުޅުން ބައްލަވާ މައްސަލައަކާ ގުޅިގެން ވެސް މިފަދަ އެއްވެސް މައުލޫމާތެއް ހާމަ ކުރައްވާނެތޯ މި ދެންނެވި މިސާލަކަށް މީޑިއާގެ ޒަރީއާއިން ކަމަށް ވިޔަސް ނުވަތަ އެނޫން ގޮތަކުން ވެސް ތިބޭފުޅުންނަށް މި ހުށަހެޅޭ މައުލޫމާތުތަކާ ގުޅިގެން ނުވަތަ މައްސަލައަކާ ގުޅިގެން އެ ފަރާތްތަކުގެ މިފަދަ މައުލޫމާތުތައް ހާމަ ކުރައްވާނެތޯއޭ؟ މި ބައެއް މައްސަލަތަކާ ގުޅިގެން އަޅުގަނޑުމެންނަކަށް އަނެއް މި މައުލޫމާތު ހާމަކުރަންޖެހޭ ހާލަތެއްގަ މި ހާމަކުރާކަށް ހުރަހެއް ނޯވޭ. ދެން އެގޮތަށް ވެސް އެގޮތަށް ހާމަކުރާއިރު އެއްވެސް މީހެއްގެ ޒާތީ މައުލޫމާތެއް ހާމައެއް ނުކުރާނެ. އެކަމަކު އެ މައްސަލައަކާ ގުޅޭ ބައެއް މި މައުލޫމާތު ހާމަކުރެވިދާނެ އަޅުގަނޑުމެން ގެންގުޅޭ އުސޫލެއްގެ ދަށުން. ދެން އެހެން މުއައްސަސާއަކުން މިސާލަކަށް މީގެ ކުރިން ބަލާފަ ގޮތެއް ނިންމާފަ ނުވަތަ ކޯޓަކުން ވެސް ހުކުމެއް އިއްވާފަ އޮތް މައްސަލަތަކެއް ތިބޭފުޅުންގެ އޮފީހަށް ހުށަހެޅިދާނެތޯ؟ އަދި އެގޮތުން ހުށަހަޅާ ކަމަށް ވާނަމަވެސް ކޮން ކަހަލަ ހާލަތްތަކެއްގަތޯ އެފަދަ މައްސަލަތަކެއް މި ހުށަހެޅިގެން ދަނީ؟ އާދެ، މި އިންތިގާލީ އިންސާފުގެ ގާނޫނުގެ 29 ވަނަ މާއްދާއިން އެހެން މުއައްސަސާތަކުން ނިންމާފަ މައްސަލަތައް ވެސް އަޅުގަނޑުމެންގެ މި އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަންގެ އޮފީހަށް ހުށަހެޅޭ ގޮތަށް މި އޮންނަނީ. ދެން އެންމެ ފުރަތަމަ ކަމަކަށް މި އެފަދަ މައްސަލަ ހުށަހެޅުނީމަ އަޅުގަނޑުމެންގެ އިޚްތިޞާޞްގެ ތެރޭގައި މި ތާރީހު ތެރޭގަ 1953 ވަނަ އަހަރުން ފެށިގެން 2018 ވަނަ އަހަރާ ހަމަޔަށް މި ހިނގާފަ، މި ތާރީހު، މި މުއްދަތުގެ ތެރޭގަ ހިނގާފައި މައްސަލައެއްތޯ އަޅުގަނޑުމެން ބަލާނަން. އެއާ އެކީގަ ހަމަ އަޅުގަނޑުމެންގެ މި ގާނޫނުގެ 12 ވަނަ މާއްދާއިން އަޅުގަނޑުމެން އިޚްތިޞާޞް ކަނޑައަޅާފައި އެބަ. އިޚްތިޞާޞްގެ ތެރޭގަ މި ހިމެނެނީ ހަމަ ދައުލަތުގެ މުއައްސަސާގެ މި ހިންގުންތެރިއެއް ނުވަތަ ދައުލަތުގެ މުއައްސަސާއިން މި ހިންގާ އިންސާނީ ހައްގުތަކާ އަސާސީ މިނިވަންކަމާ ހިލާފު އަމަލުތައް ވަކި ގޮތަކަށް މި ނިޒާމީ ސިފައެއްގަ ހިނގާ އަމަލުތައް އަޅުގަނޑުމެންނަށް ހުށަހެޅެން މި އޮންނަނީ. ދެން އެހެން އޯވަރޯލްކޮށް މި އަޅުގަނޑުމެންނަށް މައްސަލަ ހުށަހެޅުނީމަ އަޅުގަނޑުމެން ބަލާނަން އެ މި ދެންނެވި ކަންތައްތަކަށް ބަލާފަ އަޅުގަނޑުމެން އެ މައްސަލައެއް ބެލުމާ މެދު ގޮތެއް އަޅުގަނޑުމެން ނިންމަމުން ދާނެ. އަދި ހަމަ އެއާއެކީގަ މި މުއައްސަސާއަކުން މައްސަލައިގެ ގޮތެއް ނިންމުމުގަ އޭގަ ރިއާޔަތް ކުރަންޖެހޭ ގާނޫނީ ނުކުތާއަކަށް ނޫނީ ގާނޫނީ އުސޫލަކަށް ރިއާޔަތް ކުރެވިފަ ނުވާނަމަ އެކަން ވެސް އަޅުގަނޑުމެން މައްސަލަ ބަލައިގަތުމުގަ ރިއާޔަތް ކުރާނަން. ދެން ނޫނީ އެހެން މުއައްސަސާއަކަށް ކުރިން މައްސަލައެއް ނިންމި މުއައްސަސާއަށް މައްސަލަތައް ހުށަހެޅިއިރު، ހުށަހެޅުނު ހެކިތަކުގެ ތެރެއިން ހުށަހެޅިފަ ނުވާ އާ ހެއްކެއް އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަ ވޭތޯ ވެސް އަޅުގަނޑުމެން ބަލާނަން. އަދި ހަމައެއާއެކީގަ އަޅުގަނޑުމެންނަށް މައްސަލަ ހުށަހެޅުމަށް ފަހުގަ ވެސް މި އަޅުގަނޑުމެން ހޯދޭ ހޯދުންތަކުގެ އަލީގަ އަޅުގަނޑުމެން ބަލާނަން، އަޅުގަނޑުމެންނަށް މައްސަލަޔާ ގުޅިގެން އިތުރު ކަންތައްތަކެއް އިތުރު އާ ހެއްކެއް ލިބޭތޯ އަޅުގަނޑުމެން ބަލާނަން. އަދި އަޅުގަނޑުމެންގެ ގާނޫނު ބުނާ ގޮތުން އެފަދަ މި ހެއްކެއް އަޅުގަނޑުމެން ލިބިއްޖެނަމަ، އެ މައްސަލަ ހުށަހަޅާ ފަރާތާ އަޅުގަނޑުމެން ހިއްސާ ވެސް ކުރަންޖެހޭ. އެހެންވީމަ މި ދެންނެވުނު ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ތިޔަ ޖަވާބެއް ދެންޏާ އަޅުގަނޑު ދެންނެވޭނެ އަޅުގަނޑުމެންނަށް އެބައޮތޭ އެހެން މުއައްސަސާތަކުން ވެސް މި ގޮތެއް ނިންމާފަ މައްސަލަތައް އަޅުގަނޑުމެންނަށް ހުށަހެޅުމުގެ ފުރުސަތު އެބައޮތޭ. ދެން ހުށަހެޅުނީމަ އަޅުގަނޑުމެން އަޅުގަނޑު މި ދެންނެވި ކަންތައްތަކުގެ އަލީގަ އަޅުގަނޑުމެން މައްސަލަ ކުރިއަށް ގެންދިއުމާމެދު އަޅުގަނޑުމެން ގޮތެއް ނިންމާނެ އިނގޭތޯ. ދެން އިންތިގާލީ އިންސާފުގެ ގާނޫނުގެ ދަށުން ހާއްސަކޮށް ތިބޭފުޅުންގެ އޮފީހަށް މި ހުށަހެޅޭ މައްސަލަތަކަށް ލިބިގެންދާނެ ހައްލުތަކަކީ ކޮބާތޯ؟ އަދި ހާއްސަކޮށް މި ހުށަހެޅޭ މައްސަލަތައް އިތުރަށް ބަލާ ތަހުގީގު ކުރުމުގައި ތިބޭފުޅުން މި އިސްކަން ދޭނެ ތަރުތީބަކީ ނުވަތަ ބަލާނެ މުހިއްމު މައިގަނޑު ކަންކަމަކީ ކޮބާތޯ؟ އާދެ، މި ކުރިން ވެސް ލައިޒާ ވެސް ފާހަގަކުރައްވައިފި އަޅުގަނޑުމެން މައްސަލަތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ހޯދަދޭނެ ހައްލުތައް. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިހެން މައްސަލަތައް ތަހުގީގުކޮށްފަ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ބަލާނަން މައްސަލަތައް ހިނގާފަވަނީ ކިހިނެއްތޯ، މުއައްސަސާއެއްގެ އިހުމާލުންތޯ ނޫނީ މުއައްސަސާއެއްގެ އިސްވެރިއެއްގެ އިހުމާލުންތޯ. ދެން އަޅުންމެން މި އަމަލުގެ ސަބަބުން އަނިޔާވި ފަރާތްތަކަށް އަޅުންމެން އެހީތެރިކަން ފޯރުކޮށްދޭނަން. ސައިކޯ ސޯޝަލް ސަޕޯޓް މުއައްސަސާތަކާ ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތް އަޅުންމެން ކުރަމުން ގެންދާނަން. އަދި އޭގެ އިތުރަށް ވެސް އެފަދަ އަމަލުތަކުގެ ސަބަބުން އަނިޔާ ސިއްހީ ގޮތުން ކަންތައްތަކެއް ދިމާވެފަ ފަރާތްތަކަށް އޭގެ ސަބަބުން ފޯރުކޮށްދޭންޖެހޭ މި ފަރުވާތައް އަޅުންމެން މުއައްސަސާތަކާ ގުޅިގެން ހަމަ ފޯރުކޮށްދެމުން ދާނަން. އަދި ހަމައެއާއެކީގަ މި އެފަދަ އަމަލުތަކުގެ ސަބަބުން މި ގެއްލުން ލިބިފާ ފަރާތްތަކަށް ބަދަލު ހޯދުމުގެ ކަންތައްތައް އަޅުންމެން ހަމަ ފުޅާ ދާއިރާއެއްގަ ކުރިއަށް ގެންދާނަން. އެގޮތުން އަޅުގަނޑުމެން ބަލާ ބެލުންތަކުން އެ މުއައްސަސާއެއްގެ ސަބަބުން ދިމާވި ކަމެއް ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މި ބަދަލު ހޯދުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ ވަކި ގޮތެއް އަޅުގަނޑު ދައުވާ މައްސަލަ ހުށަހަޅާ ފަރާތަށް އަންގާނަން. އަދި ހަމައެއާއެކީގަ އަޅުގަނޑުމެން ބަލާ ބެލުންތަކުން މި ކަމެއް ދިމާވެފަވަނީ ދައުލަތުގެ މުއައްސަސާއެއްގެ އިސް ހިންގުންތެރިއެއްގެ ފަރާތުން ކަމަށް ވާނަމަ، ދެން އަޅުގަނޑުމެން ގާނޫނުގަ ބުނާ ގޮތަށް ބަދަލު ހޯދުމުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ބަންޑާރަ ނާއިބުގެ އޮފީހަށް ހުށަހަޅައިގެން އަޅުގަނޑުމެން އެ ކުރިއަށް ގެންދާނަން. ދެން އަދި ހަމައެއާއެކީގަ ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް މި އަޅުގަނޑުމެން ތަހުގީގުތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ފެންނަ ކަންތައްތަކުގެ އަލީގަ އަޅުގަނޑުމެން މި ދެންނެވިހެން މުއައްސަސާތައް އިސްލާހު ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް އަޅުގަނޑުމެން އެޑްވައިސްތައް ދެމުންދާނަން. ދެން އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު މައިގަނޑު އެއް އަމާޒަކަށް ވެގެންދާނެ ދައުލަތުގެ މުއައްސަސާތަކަކީ މި އާއްމުން އިތުބާރު ކުރާ މުއައްސަސާތަކަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން ދާނަން. ދެން ހަމަ އަޅުގަނޑުމެން ބަލާނަން އަޅުގަނޑުމެންގެ މައްސަލަތަކުގެ ތެރޭގަ މި އަނިޔާވި ފަރާތްތަކަށް ހަމަ މައްސަލަތައް ނިމެންދެން ވެސް އެ ފަރާތްތަކަށް ފޯރުކޮށްދޭން ޖެހޭ އެހީތެރިކަން ހަމަ އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން ދާނަން. އަދި މި ހެކިބަސް ދޭ ފަރާތްތަކަށް ދޭންޖެހޭ ރައްކާތެރިކަން އަޅުގަނޑުމެން ހަމަ ތުރޫއައުޓް އަޅުގަނޑުމެން ޕްރޮސެސް ތެރޭގަ އަޅުގަނޑުމެން ދެވޭތޯ އެހެން މުއައްސަސާތަކާ ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން ދާނަން. އިޝާރާތް ކުރައްވާފަ މަރުހަލާތަކަކަށް ބަހާލެވިގެން ތިބޭފުޅުންގެ އޮފީހުގެ ފަރާތުން މި ކުރައްވާނެ މަސައްކަތްތަކުގެ ވާހަކަތައް. ދެން މީގެ ތެރޭގަ ހާއްސަކޮށް މި ސުލްހަ ކުރުމުގެ ކަންކަން ކިހިނެއްތޯ ތިބޭފުޅުން މި މަރުހަލާ ކުރިއަށް ގެންދަން ރާވާފަވާ ގޮތަކީ ކޮބައިތޯ؟ އަދި މިކަން ކުރުމުގައި މައިގަނޑު ތިބޭފުޅުންގެ މި ސިޔާސަތަކަށް ވާނީ ކޮން ކަހަލަ ކަންކަމެއްތޯ؟ އަދި މުޅި ގާނޫނުގެ ހަމަ އެންމެ މުހިއްމު ކަމެއް މި ދޭން ބާރުއަޅާފަ މި ވަނީ މި މައްސަލަތަކާ ގުޅިގެން ސުލްހަ ކުރުމަށް އިނގޭތަ؟ ދެން އެގޮތުން މި އިންތިގާލީ އިންސާފުގެ ގާނޫނުގަ މާއްދާ 28ގަ ވަރަށް ބޮޑަށް ބާރު އަޅާފަ އެބަވޭ. ދެން ހަމަ އެގޮތުން ދެފަރާތް ގެނެސްގެން ސުލްހަ ކުރުމުގެ މަސައްކަތް ކުރުމަށް އެކި އެކި ޓެކްނިކްސްތައް ބޭނުން ކުރަން އެބަ ބާރު އަޅާ. ދެން އެގޮތުން އެ ޓެކްނިކް މަސައްކަތް ނުކޮށްފިއްޔާ، އެ ހިސާބުން ވެސް ދޫނުކޮށްލާ. އަނެއްކާ ވެސް ހަމަ އެހެން ޓެކްނިކެއް ބޭނުންކޮށްގެން ވެސް ހަމަ ސުލްހަ ކުރުން، ގާއިމް ކުރުން އެންމެ މުހިއްމު ކަމެއް ގޮތަށް މި އިންނަނީ. ދެން އެގޮތުން އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރު ބައެއް ހާލަތްތަކުގަ ހަމަ ވަކި ވަކި އިންޑިވިޖުއަލުން ގެނެސްގެން ވެސް ހަމަ މި ސުލްހައިގެ ވާހަކަތައް ކުރިއަށް ގެންދެވޭނެ. އޭގެ އިތުރުން ހަމަ ދެފަރާތް ގެނެސްގެން އެއް މޭޒެއްގެ ދޮށުން މި ވާހަކަ ދައްކައިގެން ސުލްހަ ކުރުމުގެ މި ސެޝަންސްތައް ވެސް ކުރިއަށް ގެންދެވޭނެ. ދެން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން މި ދީނުގައި ހަމަ މި ސުލްހަޔަކީ ވާހަކަ ދެ މީހެއްގެ މެދުގަ ޖެހޭ މައްސަލަކާ ގުޅިގެން ސުލްހަ ކުރުމަކީ ވަރަށް މުހިއްމުކަން އަދި އިސްކަމެއް ދީފަވާ ކަމެއްކަން. ދެން ހަމަ ތިބޭފުޅުންގެ މަސައްކަތްތަކުގެ ތެރޭގަ އަނެއްކާވެސް ހަމަ މަރުހަލާތަކަކަށް ބަހާލެވިގެން ތިބޭފުޅުންގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭ ފާހަގަ ކުރައްވައިފި މި ބަދަލު ހޯދަން ހުށަހަޅާ ހާލަތްތަކުގަވެސް އެ އިންތިޒާމްތައް ހަމަ ބަންޑާރަ ނާއިބުގެ އޮފީހާ ގުޅިގެން އެ މަސައްކަތް ތިބޭފުޅުން ކުރައްވާނެ ކަން ދެއްތޯ. ދެން މިގޮތަށް މި މަދަނީ ބަދަލު ހޯދުމަށް މި ދައުވާ ކުރުމަށް ފޮނުވުމުގަވެސް މައިގަނޑު ގޮތެއްގަ ކޮންކަހަލަ ކަންކަމަކަށްތޯ ތިބޭފުޅުން އިސްކަން ދެއްވާނީ ނުވަތަ ބައްލަވާނީ؟ އަދި ހާއްސަކޮށް މިގޮތަށް މި މަދަނީ ބަދަލު ހޯދުމަށް ދައުވާ ކުރުމަށް ފޮނުވަން ނިންމާނީ ކޮން ކޮން ކަންކަމަކަށް ތިބޭފުޅުން ރިއާޔަތް ކުރުމަށްފަހު ބެއްލެވުމަށްފަހުތޯ؟ އާދެ، މި ގާނޫނުގެ 30 ވަނަ މާއްދާގަ ބަޔާންވެފައިވާ ގޮތުން ނިޒާމީ ސިފައެއްގެ ހިންގި އަމަލެއްގެ ސަބަބުން ލިބިފައިވާ ގެއްލުމަށް ބަދަލު ހޯދުމަށް މި ހުށަހެޅިދާނެ ކަމަށް މި އޮންނަނީ. ދެން އަޅުގަނޑުމެންނަށް މައްސަލަ ހުށަހެޅުމާއެކީގަ އަޅުގަނޑުމެން ބަލާނަން އެ މައްސަލައަކީ އެއީ ސީދާ މި ނިޒާމީ ސިފައެއްގަ ރޭވިގެން ދައުލަތުގެ މުއައްސަސާއެއްގެ ތެރޭގަ ހިންގި އަމަލެއްގެ ސަބަބުން ލިބުނު ގެއްލުމެއްތޯ އަޅުގަނޑުމެން ބަލާނަން. ސީދާ އެ އަމަލުގެ ނަތީޖާއެއްގެ ގޮތުން ލިބުނު ގެއްލުމެއްތޯ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންނަށް ހުށަހެޅޭ މައްސަލަތަކުގެ އަލީގަ އަޅުގަނޑުމެން ކަށަވަރު ކުރަމުންދާނަން. ދެން ގާނޫނުގަ އެބަހުރި އަޅުގަނޑުމެންނަށް ނަގާދެވޭނެ ބަދަލުތަކެއް. އަޅުގަނޑުމެންނަށް ފެންނަ ކަންތައްތަކެއްގެ އަލީގަ އަޅުގަނޑުމެން މައްސަލަތައް މި ފޮނުވާނީ ބަންޑާރަ ނައިބުގެ އޮފީހަށް. ދެން ކޯޓުތަކުން މި ބަދަލު ނަގާދޭނީ ކިހާވަރަކަށްތޯޔާ އަދި ނަގާދިނުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދަވާނީ. ދެން ގާނޫނުގެ އެބަހުރި ނެގޭނެ ބަދަލުތަކުގެ ވާހަކަ މި ބަޔާންކޮށްފަ. އެގޮތުން ސީދާ ގެއްލުމުގެ ބަދަލު ނަގާދެވޭނެ ކަމަށް، އެއީ އަނިޔާގެ ސީދާ ނަތީޖާއެއް ގޮތުން ލިބުނު ގެއްލުންތަކަށް ބަދަލު. އެ ބަދަލުތަކުގެ ތެރޭގަ މާލީ ގޮތުން ލިބިފާ ސީދާ ގެއްލުމުގެ ބަދަލު، ދެން ދާއިމީ ޖިސްމާނީ ގެއްލުން، މިސާލަކަށް ގުނަވަނެއް ނެތިދިޔުން. އަދި ހަމަ އެއާ އެކީގަ މިފަދަ އަމަލެއްގެ ސަބަބުން މީހަކު މަރުވުން، އަދި ދާއިމީ ގޮތެއްގަ މި ނަފްސާނީ ގެއްލުމެއް ވެފަވުން. މިކަންތައްތަކަށް އަޅުގަނޑު މި ގާނޫނުގަ މި ސީދާ ގެއްލުމުގެ ބަދަލު ނަގާދެވޭނެ ހާލަތެއް ގޮތުގަ ބަޔާންކޮށްފަ ހުރި ހާލަތްތައް އިނގޭތޯ. ދެން އަދި ހަމަ އެއާއެކީގަ ހަމަ ގާނޫނުގަ ބަޔާންކޮށްފަ އެބަވޭ ނުސީދާ ގެއްލުމުގެ މި ބަދަލު ހޯދަ ދެވޭނެ ކަމަށް ވެސް ގާނޫނުގަ ބަޔާންކޮށްފަ އެބަވޭ. އެގޮތުން ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުން، ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން މިކަހަލަ ބައެއް މައްސަލަތަކުގެ މި މުއައްސަސާތަކުގެ ހިނގާ ބައެއް ކަންތައްތަކުގެ ސަބަބުން ވަޒީފާ ގެއްލިފަ އެބަހުރި. އަދި ހަމައެއާއެކީ ކުރިން އަޅުގަނޑު ފާހަގަކުރެއްވިހެން ބައެއް ހާދިސާތަކުގަ ގޭގަ ތިބެން ވެސް އެބަ އަންގާ. އޭގެ ސަބަބުން ވެސް އެމީހާއަށް ނަފްސާނީ ގޮތުން ބައެއް އަސަރުތަކެއް އެބަ ކުރޭ. އެކަހަލަ މައްސަލަތަކުގަ އަޅުގަނޑުމެން ބެލުމަށްފަހު ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމާ އޭނަ ކުރިން ހުރި މަގާމަށް ރުޖޫޢަ ކުރަން ޖެހޭ ނަމަ، އެ މަސައްކަތް އަޅުގަނޑުމެންގެ މުއައްސަސާއިން ކުރެވޭތޯ ބަލާނަން. ދެން އަދި ހަމައެއާއެކީގަ މި މުއައްސަސާތަކުން ކުރެވޭ ބައެއް ކަންތައްތަކުގެ ސަބަބުން ހަމަ މި ބޯހިޔާވަހިކަން ވެސް، އެ ހައްގުވެސް ނިގުޅައިގެންފަ އެބަވޭ. ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެން އަމަލުކުރަމުންދާ އުސޫލަކުން ނޫނީ ސީދާ އަޅުގަނޑުމެން އަމަލުކުރާ ގޮތެއްގެ ސަބަބުން ބައެއް މީހުންނަށް ބޯހިޔާވަހިކަން ނިގުޅައިގަނެވުމުގެ ހާލަތްތަކެއް ވެސް އެބަހުރި ކުރިމަތިވެފަ. އެހެންވީމަ މި އެކަހަލަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ދޭންޖެހޭ އެހީތެރިކަން، ގެއްލުމުގެ ބަދަލު ގާނޫނުގަ ނަގާދޭ ދެވޭ ގޮތަށް މި އޮންނަނީ. އަދި ހަމައެއާއެކީގަ މި ބައެއް ހާލަތްތަކުގެ ސަބަބުން ތައުލީމު އުނގެނުމުގެ ފުރުސަތު ވެސް ބައެއް ފަހަރަށް ގެއްލިގެން އެބަދޭ. އެ ބައެއް ހާލަތްތަކުގަ، އެކަހަލަ ހާލަތްތަކުގަ މި ބަދަލު ދިނުމުގެ، ހަމަ ބަދަލު ދިނުމުގެ ކަންތައްތައް ގާނޫނުގަ މި އޮންނަނީ އެ ފަރާތްތަކަށް ބަދަލު ލިބިދެވޭ ގޮތަށް އިނގޭތޯ. އެހެން އޯވަރޯލްކޮށް މި ދެންނެވީ އަޅުގަނޑު އަޅުގަނޑުމެން ބަދަލު ނަގައިދިނުމުގަ އަމަލު ކުރާނެ ގޮތްތައް. ދެން ހަމަ ދެން ކުރިން ދެންނެވިހެން އަޅުގަނޑުމެން ބަލާނަން އެއީ ސީދާ އެ އަމަލުގެ ނަތީޖާއެއްގެ ގޮތުންތޯ މި ގެއްލުމެއް ލިބިފާނީ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މުއައްސަސާއެއްގެ މި މުއައްސަސާއަކުން ކުރި ކަމެއް ކަމަށް އަޅުގަނޑުމެންނަށް ތަހުގީގުން ފެންނަ ހާލަތުގަ އަޅުގަނޑުމެން އެ މުއައްސަސާގެ މައްޗަށް މި ދައުވާ ކުރުމުގެ އިޚްތިޔާރު އެބަ ގާނޫނު ފަހިކޮށްދޭ މައްސަލަ ހުށަހަޅާ ފަރާތަށް. އަދި ހަމައެއާއެކީގަ މި ކަމެއް ހިންގީ ދައުލަތުގެ އިސް ވެރިއެއް ނަމަ، މި އެ ފަރާތެއްގެ މައްޗަށް ދައުވާ ކުރުމަށް އަޅުގަނޑުމެންނަށް އެބަ ހުށަހެޅޭ ބަންޑާރަ ނައިބުގެ އޮފީހަށް، ބަންޑާރަ ނައިބު އޮފީސް މެދުވެރިވެގެން އެ ބަދަލު ނަގައިދިނުމުގެ ކަންތައް. ދެން ކުރިން ފާހަގަކުރިހެން މި ބަދަލު ނަގައިދިނުމުގެ ކަންތައްތަކުގަ، ކަންތައްތައް އެ ހުށަހެޅޭ ކަންތައްތަކުގެ އަލީގަ ކޯޓުން އެ ގޮތެއް ނިންމާނެ. ދެން ތިބޭފުޅުންގެ އޮފީހަށް މި ހުށަހެޅޭ މައްސަލަތަކުގަ ހާއްސަކޮށް މި ޖިނާއީ ދައުވާ ކުރުމަށް ނިންމާނީ ކޮން ކޮން ހާލަތްތަކެއްގަތޯ؟ އަދި އެފަދަ ދައުވާއެއް ކުރާ ނިންމާއިރުވެސް މިސާލަކަށް ބައްލަވާނެ ކަންކަމަކީ ކޮބާތޯ؟ އާދެ، މި ލައިޒާ ވެސް ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު މަގްސަދަކަށް ވެގެންދާނެ އަދި ގާނޫނުގަ ވެސް މި ގާނޫނުގަ މާއްދާތައް ތަރުތީބު ކުރެވިފަ ވާގޮތަށް ބަލާއިރު ވެސް މި އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭނެ ވަކި ގޮތެއް އެބަ ގާނޫނުގަ ބަޔާންކޮށްފަ އިނގޭތޯ. ދެން ގާނޫނުގެ މާއްދާތަކަށް ބަލާއިރު، މި އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ހުށަހެޅޭ މައްސަލަތަކުގަ އަޅުގަނޑުމެން މި ދެފަރާތް ސުލްހަ ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ އިނގޭތޯ. އެގޮތުން މި އަނިޔާއެއް ދިން ކަމަށް ނޫނީ ގެއްލުމެއް ދިން ކަމަށް ތުހުމަތު ކުރެވޭ ފަރާތާ މި މައްސަލަ ހުށަހަޅާ ފަރާތާ އެކީގަ އަޅުގަނޑުމެންގެ އޮފީހުގަ ހަމަ ޑީޓެއިލް މީޑިއޭޝަން ޕްރޮސެސްތަކެއް ކުރިއަށް ގެންދާނެ އިނގޭތޯ. އެ މީޑިއޭޝަން ޕްރޮސެސްގެ ތެރޭގަ އަޅުގަނޑުމެން ބަލާނަން ހަމަ މި ދެފަރާތް ސުލްހަ ކޮށްގެން އެ ކުރިއަށް ގެންދެވޭތޯ. ގާނޫނުގަ ވެސް ބަޔާން ވެފަ މިވަނީ ސުލްހަ ނުވާ ހާލަތުގައި އަޅުގަނޑުމެން އިތުރު ސްޓޭޖަކަށް ދާން ޖެހެނީ. ސުލްހަ ނުވާ ހާލަތުގަ މަދަނީ މައްސަލަތަކުގަ މަދަނީ ބަދަލު ނަގައިދިނުމުގެ މައްސަލަތައް އަޅުގަނޑުމެން ބަންޑާރަ ނައިބުގެ އޮފީހަށް މި ފޮނުވަނީ. ދެން އަދި ހަމަ އެއާއެކީގަ މި އަޅުގަނޑުމެން ތަހުގީގު ކުރަމުންދާ މައްސަލައަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އެ ފާހަގަވާ ޖިނާއީ ކަންތައްތައް، މި ޖިނާއީ މައްސަލަތައް، އަޅުގަނޑުމެން އެފަދަ މައްސަލަތަކުގަ ހަމަ މި ދައުވާއެއް ކުރެވޭ ވަރަށް ހެކި ގަރީނާ ހުންނަ މައްސަލަތަކުގަ، އަޅުގަނޑުމެންނަށް ލިބޭ މައްސަލަތަކުގަ އަޅުގަނޑުމެން އެ ސުލްހަ ނުވާ ހާލަތުގަ އަޅުގަނޑުމެން އެފަދަ މައްސަލަތައް ވެސް ހަމަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވަމުން ދާނަން. ދެން މި ޖިނާއީ ކުށެއްގެ ދައުވާ މީހެއްގެ މައްޗަށް މި ކުރެވޭނީ ހަމަ އަނެއް ދައުވާއެއް ކުރެވޭ ވަރަށް ހެއްކާ ގަރީނާ ހުރެގެން. އެހެންމަ އެއީ އަޅުގަނޑުމެން ޖިނާއީ ދައުވާއެއް ކުރަން ފޮނުވުމުގަ އަޅުގަނޑުމެން ބަލާނެ ގޮތް، ކަންތައްތަކަކީ އިނގޭތޯ. ދެން އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ދެ ފަރާތް ގެނެސްގެން ހަމަ ދެ ފަރާތް ސުލްހަ ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. ސުލްހަކޮށްގެން ސުލްހަވެރި ބަދަލެއް އަނިޔާ ލިބުނު ފަރާތަށް، ގެއްލުން ލިބުނު ފަރާތަށް ދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނީ ކުރިއަށް އޮތް ހަމަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ. ދެން ހަމަ ތިބޭފުޅުންނަށް މި ހުށަހެޅޭ މައްސަލަތަކާ ގުޅިގެން މިސާލަކަށް މި އާއްމުކޮށް ހުޅުވާލައިގެން މި ތަހުގީގު ނުވަތަ މި ކަންކަން ކުރިއަށް ގެންދިއުމުގައި އާއްމުކޮށް ހުޅުވާލައިގެން އަޑުއެހުންތައް ބޭއްވިދާނެތޯ ނުވަތަ ބާއްވާނެތޯ، އެފަދަ ޕަބްލިކް ހިޔަރިންއަކަށް ދާން ޖެހިއްޖެ ހާލަތެއް ކަމަށް ވާނަމަވެސް، އެގޮތަށް މި ބޭއްވޭނީ ކޮންކޮން ހާލަތްތަކެއްގަތޯ؟ އާދެ، އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަން އޮފީހުގަ މިހާރު މައްސަލަތައް ބެލުމުގެ އިޖުރާއަތާ ގުޅޭ ގަވާއިދުގެ 11 ވަނަ ބާބުގަ އެކަން، މި ވާހަކައަކީ ޕަބްލިކް ހިޔަރިންގްސްތައް ގެންދިއުމަށް އަޅުގަނޑުމެންނަށް ހަމަ ބާރު އެބަ ލިބޭ. އެގޮތުން ޕަބްލިކް ހިޔަރިންތަކަކީ އޮމްބަޑްސްޕާސަން އޮފީހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ އިތުރު ފަރުވާއެއް ހޯދަދިނުމަށް ނުވަތަ ސުލްހަ ކުރުމަށް ނޫނީ އެފަރާތުގެ އެ ވާހަކަތައް، ވިކްޓިމައިޒް ވި ފަރާތުގެ ވާހަކަތައް ޕަބްލިކަށް ހިއްސާ ކުރަން އެގޮތަށް އެދޭ ފަރާތްތައް އެގޮތަށް ބޭނުންވާ ކަމަށް ވަންޏާ އެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހުޅުވާލައިގެން ނޫނީ ބައެއް ހާލަތުގަ ޕަބްލިކް ހިޔަރިންތައް ހަމަ ގެންދާނެ ހުޅުވާނުލާވެސް އެގޮތަށް ގެންދެވޭ އަޑުއެހުންތަކެއް އެ. ދެން ޕަބްލިކް ހިޔަރިންގްސްތައް ބޭއްވުމުގަ އަޅުގަނޑުމެން އެބަ ބަލަން ބައެއް ކަހަލަ ހާލަތްތަކެއް. އެގޮތުން މި ޕަބްލިކް ހިޔަރިން ގެންދަން އަޅުގަނޑުމެން މިހާރު ކަނޑައަޅާފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ ހާދިސާއަކީ ގިނަ ދުވަސްވެފަ ވާ ހާދިސާއަކަށް ވެފަ، އެކަމުގަ އިންސާނީ ހައްގުތަކާ އަސާސީ މިނިވަންކަމާ ހިލާފު ކަންބޮޑުވާން ޖެހޭ ފަދަ ބޮޑެތި މައްސަލަތަކުގަ އަޅުގަނޑުމެން އަނެއް ހިޔަރިން ގެންދަން ނިންމިދާނެ ކަމަށް. ދެން ހަމަ އޭގެއިތުރުން ޕަބްލިކް ހިޔަރިން ބޭއްވުމަކީ އަނިޔާ ލިބިފައިވާ ފަރާތުގެ މަސްލަހަތު ނުވަތަ އެ ފަރާތުގެ ހައްގުތައް ކަށަވަރު ކުރުމަށް ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ފާހަގަވެއްޖެއްޔާވެސް އެވެސް އެ ކަންތައް އަޅުގަނޑުމެން ބަލާނެ. ދެން ހަމަ އޭގެ އިތުރުން އަނިޔާ ލިބިފައިވާ ފަރާތުން އެ ފަރާތުގެ ޝުއޫރުތަކާ އިހުސާސްތައް އާއްމުންނަށް ހިއްސާ ކުރަން ބޭނުންވެއްޖެ ހާލަތެއްގައި ހަމަ އެ މޯޑަށް އަޅުގަނޑުމެން ދާގޮތަށް. ދެން އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ވާހަކަ ދައްކާލެވުނީ އާއްމު ފަރާތްތަކުން މި ހުށަހަޅާ މައްސަލަތައް ހުށަހެޅުމާ ހިސާބުން ދެން ތިބޭފުޅުން މި ތިބޭފުޅުންގެ މަސައްކަތްތައް ބައްޓަން ކުރައްވާނެ ގޮތާ މި މައްސަލަތައް ތަހުގީގު ކުރުމުގަ ބައްލަވާނެ ކަންކަމަށް ބޮޑަށް ވާހަކަ މި ދައްކާލެވުނީ. ނަމަވެސް މިކަހަލަ ފުރުސަތު ލިބުނީމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް އިންތިގާލީ އިންސާފުގެ އޮމްބަޑްސްޕާސަން އޮފީހުން އަމިއްލައަށް އިސްނަގައިގެން އެއްވެސް ވަރަކަށް މައްސަލަތައް ތިބޭފުޅުން ބައްލަވާނެތޯ އަދި އެގޮތަށް އަމިއްލައަށް އިސްނެގުމުގަ މި މައްސަލަތައް ބެލުމުގަ ވެސް ރިއާޔަތް ކުރާނެ ކަންކަމަކީ ކޮބައިތޯ؟ އާދެ، ގާނޫނުން ވެސް އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު އެބައޮތޭ. އިނގޭތޯ އެކަ ހަމަ ވާހަކައަކީ ކޮންމެހެން އާއްމުން ހުށަހަޅާ މައްސަލަތައް އެކަންޏެއް ނޫން، ހަމަ އަޅުގަނޑުމެންގެ އޮފީހުން ހަމަ އިސް ނަގައިގެން ވެސް ހަމަ ބައެއް މައްސަލަތައް ބެލޭނެ ގޮތަށް މި އޮތީ. އެގޮތުން އަޅުގަނޑުމެން މައްސަލަތައް އެގޮތަށް ބަލާ މައްސަލަތައް ބެލުމަށް އަޅުގަނޑުމެން މިހާރު މިއޮތީ ވަކި އުސޫލުތަކެއް ވެސް ހަމަ ކަނޑައަޅާފަ. އެގޮތުން އަޅުގަނޑުމެން ބަލާނެ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ މިއިންނަނީ އެ ކަމަކީ މަތީ ދަރަޖައަކަށް އާއްމުންގެ މަސްލަހަތު ހިމެނިފައިވާ ކަމެއް ކަމުގަ ވުން. އޭގެ އިތުރުން އޮފީހުން ބަލަމުންދާ މައްސަލައިގެ ތެރެއިން އާ މައްސަލައެއް އޭގެ ތެރެއިން ފެންނަ ކަމަށް ވަންޏާ އެކަން ވެސް ހަމަ އަޅުގަނޑުމެން އަމިއްލަ ބަލާ މައްސަލަތަކެއް ގޮތަށް މި ބެލިދާނެ. ދެން ހަމަ އޭގެ އިތުރުން މުޖްތަމަޢުގެ ތެރޭގަ މިފަދަ މައްސަލަތަކަކީ މައްސަލަތަކުގެ ވާހަކަ ގިނަ ބަޔަކު ދައްކާ، އޭގެ މައުލޫމާތު މި ފުދޭވަރަކަށް ލިބޭ ކަންތައްތަކުގެ ހަމަ އަމިއްލައަށް އިސް ނަގައިގެން މި ބެލޭ މައްސަލަތަކުގެ ގޮތުގަ ބެލޭނެ ކަމަށް މިހާރު މިއޮތީ ފާހަގަކުރެވިފަ. ދެން ހަމަ އޭގެ އިތުރުން އޮފީހުގެ މި މަސައްކަތް ފެށުމާއެކު އާއްމު މަސްލަހަތު މަތީ ދަރަޖައަކަށް އެކުލެވޭ ކަހަލަ މައްސަލަތައް ވެސް ހަމަ އޮފީހުގެ އިސްނެގުމުގެ ދަށުން ހަމަ ބަލާ މައްސަލަތަކުގެ ގޮތުގަ މި ފާހަގަކޮށްލެވޭ. އަޅުމެންގެ ޕްރޮގްރާމަށް ހަމަ ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަވަމުން ދާތީވެ އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ގޮތުން ދެ ބޭފުޅުންނަށް ވެސް ފަހު ފުރުސަތެއް ދެއްވާނަން. ހާއްސަކޮށް އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަން އޮފީހުގެ މި މެންޑޭޓްގަ ހިމެނޭ ކަންކަމާ އަދި ހާއްސަކޮށް މި މަހުގެ 13 ވަނަ ދުވަހު ހަމަ ތިބޭފުޅުންގެ އޮފީހަށް ޝަކުވާ ނުވަތަ މައްސަލަތައް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލުމަށް ނިންމާފައިވާއިރު، އެކަންކަމާ ގުޅިގެން ހަމަ އާއްމު ރައްޔިތުންނަށް އިތުރަށް ހިއްސާކޮށްލަން ބޭނުންވާ ކަމެއް އޮތްކަމަށް ވާނަމަ، އަޅުގަނޑު ފުރަތަމަ ލައިޒާ ފުރުސަތު ދެއްވާނަން. އާދެ، އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ ޕަބްލިކުން ވީހާވެސް ހަމަ އެ ބޭފުޅުންގެ އެ ހުރި މިހާރު އިންސާފް ނުލިބިފަ ހުރި މައްސަލަތަކާ ގުޅިގެން ހަމަ އަޅުގަނޑުމެންނަށް ރީޗް ވާން. ދެން އެގޮތަށް އަނެއް މައްސަލަތައް ހުށައަޅާއިރު ހަމަ ފޯމްތައް އެންމެ ރަނގަޅަށް ވީހާވެސް އެންމެ ރަނގަޅަކަށް ފުރިހަމަ ކުރުން ވަރަށް މުހިންމުވާނެ. ދެން ހަމަ އެވިޑެންސް ލިބުން ވަރަކަށް އެވިޑެންސް، އެ މައުލޫމާތު ވާހަކައަކީ މި ކޮންތަނަކުންތޯ އެ މައުލޫމާތު ލިބޭނެ، ކޮންބައެއްތޯ އެ މައްސަލައާ ގުޅިގެން ބަޔާން ދިނުމާ މިކަންތައްތައް ވީހާވެސް އެއްކަލަ އެވިޑެންސް ގިނަވިއިރަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތަށް ފަސޭހަވެގެން ދާނެ. އެހެން ވީހާވެސް ބޮޑަކަށް ފޯމް އެންމެ ރަނގަޅަކަށް ފުރިހަމަ ކޮށްފަ ދެން ހަމަ މިކަހަލަ އެއްވެސް މައްސަލަތައް އަޅުގަނޑުމެންނަށް ހަމަ ވީހާވެސް ބޮޑަކަށް ރީޗް ވާށޭ. އަޅުގަނޑުމެން ހަމަ ވީހާވެސް ބޮޑަކަށް މައްސަލަތައް ހައްލު ކޮށްދިނުމުގަ، ޖަސްޓިސް ހޯދަދިނުމުގަ މަސައްކަތް ކުރާނެކަން. ޖިހާދު. އަދި ދެން އަޅުގަނޑުވެސް ދަންނަވަން އޮތް ވާހަކައަކީ އަޅުގަނޑުމެން މި ކުރަން މިއުޅެނީ ކުޑަކުޑަ ކަމެއް ނޫން، ހަމަ ފުދޭވަރެއްގެ ޗެލެންޖިން މަސައްކަތަކަށް ވެސް ވާނެ. ދެން އަޅުގަނޑުމެން މި ބަލަމުންދާނެ މައްސަލަތަކަކީ ދައުލަތުގެ މުއައްސަސާތަކުގެ ތެރޭގަ ހިނގާފަ ހުރި އިންސާނީ ހައްގުތަކާ އަސާސީ މިނިވަންކަމާ ހިލާފު އަމަލުތައް. ދެން އަޅުގަނޑުމެންނަށް މި ފާހަގަވާ މައްސަލަތަކުގެ އަލީގަ އަޅުގަނޑުމެން ދައުލަތުގެ މުއައްސަސާތަކަށް މިދޭ ރެކޮމެންޑޭޝަންތައް ވެސް އަޅުގަނޑުމެން ދެމުން ދާނެ. ދެން އަޅުގަނޑުމެންނަށް މިކަން ކާމިޔާބުކަމާއެކީގަ ކުރިއަށް ގެންދެވެން އޮތީ ދައުލަތުގެ މުއައްސަސާތަކުގެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބިގެން. އަޅުގަނޑު ހަމަ ވަރަށް ރިކުއެސްޓް ކުރަން އެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް، އުއްމީދު ކުރަން ހަމަ އެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް. ދެން ލައިޒާ ވެސް ފާހަގަކުރެއްވިހެން ހަމަ މި އަޅުގަނޑުމެން މި ހުށަހަޅާ، މި ހުޅުވާލާ ފުރުސަތުގެ ތެރޭގަ ހަމަ މި އަނިޔާވެފަ ނޫނީ ގެއްލުން ލިބިފަ ތިބި ފަރާތްތަކުން މައްސަލަތައް އަޅުގަނޑުމެންނަށް ހުށަހަޅުއްވަމުން ގެންދެވުމުން އެދެން. ދެން އަޅުގަނޑުމެންގެ މި ގާނޫނުގެ އަލީގަ، ގާނޫނުގަ ކަނޑައަޅާފަ ހުރި ފަރުވާތަކުގެ އެހީގަ އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ލިބިދޭންޖެހޭ ފަރުވާ ނޫނީ ބަދަލު ހޯދުމުގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ވީވަރަކުން އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ދާނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޖިހާދާ އަދި ލައިޒާ އަޅުމެންގެ ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުމެންގެ ޓީމްގެ ފަރާތުން ވެސް އެދެނީ އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަން އޮފީހުގެ މަސައްކަތްތަކަށް އިތުރު ކާމިޔާބީއާ ފުރިހަމަކަން ލިބިގެން ދިޔުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމް އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި ހާއްސަކޮށްލީ އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަން އޮފީހުގެ މެންޑޭޓްގަ މި ހިމެނޭ ކަންކަމާ އަދި އޮފީހުން ހާއްސަކޮށް މި މަހުގެ 13 ވަނަ ދުވަހު މައްސަލަ ހުށައެޅުމަށް ހުޅުވާލުމަށް ފުރުސަތު ހުޅުވާލުމަށް ނިންމާފައިވާއިރު ހަމަ އެކަންކަމާ ގުޅިގެން ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތަކާ އަދި މައްސަލަތައް ބެލުމުގަވެސް މައިގަނޑު ގޮތެއްގައި އޮފީހުން އަމަލު ކުރައްވާނެ ގޮތްތަކާ ގުޅޭ ގޮތުން. އުއްމީދު ކުރަން ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގެ ބެލުންތެރިންނަށް ބޭނުންތެރި މުހިއްމު ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެމެދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މިފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ނުވަކިލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.